بسم الله الرحمن الرحيم. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ޕީއެސްއެމް ޕަބްލިކް ސަރވިސް މީޑިއާ ގުޅިގެން ކޮންމެ ހަފްތާއެއްގެ ހުކުރު ދުވަހު ސިލްސިލާ ގޮތެއްގަ ތިބޭފުޅުންނަށް މި ގެނެސްދޭ ހުކުރު އުފާގެ މި ހަފްތާގެ ރޭގަނޑުގެ ދަންފަޅިއަށް ތިއްބެވި އެންމެހާ ބޭފުޅުން، ޓީވީގެ ޒަރީއާއިން އަޅުގަނޑުމެންގެ މިރޭގެ މި ދަންފަޅި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދެންމެ ތިބޭފުޅުންނަށް މިރޭގެ މި ދަންފަޅީގެ ތަޢާރަފްގަ އިވިވަޑައިގެން އެދިޔަ ފަދައިން، އަޅުގަނޑުމެން މިރޭގެ މި ދަންފަޅީގެ މައުޟޫޢެއް ގޮތަށް ކަނޑައަޅާފަ މިއޮތީ ގެއްލެމުންދާ އިޖްތިމާޢީ އަދަބުތައް. އާދެ، މިރޭގެ މި ދެންނެވި މައުޟޫޢުގަ ގެއްލެމުންދާ އިޖްތިމާޢީ އަދަބުތައް އަޅުގަނޑުމެންނާ އެކީގަ ބައިވެރިވަޑައިގެން މައުލޫމާތު ހިއްސާކޮށްދެއްވުމަށް ވަޑައިގެންނެވި ކަމަށްޓަކާ ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމަށް އަޅުގަނޑުމެން ހަމަ މިނިސްޓްރީގެ ނަމުގަޔާ ޕީއެސްއެމްގެ ނަމުގަ އަދި ހަމަ އެހެންމެ މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންގެ ނަމުގަ ވަރަށް ޚާއްޞަ ޝުކުރަކާ މަރުޙަބާއެއް ދަންނަވަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ކޮޅުން ވެސް. އާދެ، މައުޟޫޢު އަޅުގަނޑުމެން މިރޭ ކަނޑައަޅާފަ މިއޮތް ގޮތުން ގެއްލެމުންދާ އިޖްތިމާޢީ އަދަބުތައް. މައުޟޫޢަށް އަޅުގަނޑުމެން ވަނުމުގެ ކުރީގަ އަޅުގަނޑު ހިތަށް އަރަނީ މި މައުޟޫޢުގެ ބަސްތައް އަތުރާލެވިފަ މިއޮތް ގޮތުން ބައެއް ބަސްތައް ޒަމާން، ނިސްބަތްވާ ޒަމާން އަޅުގަނޑުމެން އޮޅުން ފިލުވާލަން އެބަ ޖެހޭ. އަދި ހަމަ އެހެންމެ މައުޟޫޢުގަ އެންމެ ފަހުން މިއޮތް އަދަބުތައް މީ ކިހިނެއް ކިހިނެއްވާ ކޮންކޮން އަދަބުތަކެއްތޯ، އެހެން ގޮތަކަށް އަޅުގަނޑުމެން އަދި މައުޟޫޢު އެބަ ތިލަކޮށްލަން ޖެހޭ. ކިހިނެއްތޯ މައުޟޫޢު މާނަ ކުރައްވަނީ؟ އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. بسم الله الرحمن الرحيم. ގެއްލެމުންދާ އިޖްތިމާޢީ އަދަބުތައް. ފުރަތަމަ އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ މި މައުޟޫޢުގަ ވަރަށް ސާފް ދިވެހި ލަފްޒެއް މިއޮތީ ގެއްލެމުންދާ ނުވަތަ ނެތެމުންދާ. އެ ބައެއްގެ ތެރެއިން ގެއްލިގެން ނުވަތަ ގެއްލެމުންދާ. އިއްޔެވެސް މިއަދުވެސް ހަމަ މަޑުމަޑުން ދުވަހަކަށްފަހު ދުވަހެއް އެ އަދަބުތައް މަޑުމަޑުން ނެތިގެން އެބަ ދޭ. އިޖްތިމާޢީ އަދަބޭ މި ކިޔަނީ ކޮން އެއްޗަކަށްތޯ؟ ދެން އަޅުގަނޑުމެން ވިސްނާލަން މި ޖެހެނީ. އިޖްތިމާޢު އެއީ މުޖުތަމަޢެއްގެ ތެރޭގަ ހުންނަ އެ ބަޔަކު ޤަބޫލުކުރާ ޤަބޫލުކުރުންތަކަކަށް ކިޔާ ނަމެއް އިޖްތިމާޢީ އަދަބުތަކޭ މި ކިޔަނީ. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވަނީނަމަ، އަދަބު އަޅުގަނޑުމެން މާނަ އެބަ ކުރޭ ދެގޮތަކަށް. އެއްގޮތަކީ މީހަކަށް ދެވޭ އަދަބެއް. އަނެއްގޮތަކީ މީހެއްގެ ކިބާގަ ހުންނަންޖެހޭ ރިވެތި ސިފަތައް، އަޚްލާޤީ ސިފަތައް. އެއީ ޙުސެން ޞަލާޙުއްދީން ވިދާޅުވާ ފަދައިން، އަދަބުވެރިކަން ނެތުނު މީހާ ދެ ދުނިޔެއިން ގެއްލި ނިމިދާނެ. އަދަބެއް އަޚްލާޤެއް މީހެއްގެ ކިބާގަ ނެތިއްޔާ، އެ މީހާ ދެ ދުނިޔެއިން ގެއްލިގެން ދާ ވާހަކަ. އެ އަދަބުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ މި މައުޟޫޢުގަ. ދެން އަނެއްކަމަކީ، އަދަބު މީހުންނަށް ދެވޭ ހަރުކަށި އަދަބު، ކުއްޖަކު ކުށެއް ކުރީމަ އެ ކުއްޖަކަށް ދެވޭ އަދަބު، ނުވަތަ ބޮޑު މީހަކުވެސް ކުށެއް ކޮށްފިނަމަ އެ މީހަކަށް ދެވޭ އަދަބު. މިއިން ކޮންމެ އަދަބެއްވެސް ބިނާވެފާ މިވަނީ އިޞްލާޙުގެ މައްޗަށް، ޞުލްޙައިގެ މައްޗަށް، އެ މީހަކު ރަނގަޅުކުރުމުގެ މައްޗަށް. އެމަ ރަނގަޅުވެގެން އަންނަ މީހާ ހުންނާނީ އަދަބުވެރި މީހެއްގެ ގޮތުގަ، އަދަބެއް ނެތް މީހާ ހުންނާނީ ކުށްވެރިއެއްގެ ނުވަތަ ކުށެއް ކުރެވިފަވާ މީހެއްގެ ގޮތުގަ. އެމަ ގެއްލެމުންދާ އިޖްތިމާޢީ އަދަބުތަކަކީ އެ ބައެއްގެ، އެ މުޖުތަމަޢެއްގެ ޤަބޫލުކުރާ ޤަބޫލުކުރުންތައް އެއީ ރަނގަޅު ޤަބޫލުކުރުންތަކެއްގެ ގޮތުގަ ހިމެނިގެން އެ ބަޔަކު ބަލާގަނެފަވާ ކަންތައްތަކަށް ކިޔޭ ލަފްޒެއްގެ ގޮތުގަ ނުވަތަ މުހާވަރާއެއްގެ ގޮތުގަ މާނަ ކުރެވިދާނެ. އެހެންވީމަ، މި މައުޟޫޢުގަ މި އަންނަނީ ޒަމާނުއްސުރެ ދިވެހިން ބަލާގެންފަ ހުރި އިޖްތިމާޢީ އަދަބުތަކެއް. އެއީ ރީތި އަދަބުތަކެއްތޯ ނުވަތަ ހުތުރު އަދަބުތަކެއްތޯ، އެއާ ދޭތެރޭގަ މިރޭ ދެން އަޅުންމެން ވާހަކަ ދައްކާނީ މަޑުމަޑު އިނގޭތޯ. ދެން އަޅުންމެން ދަމާ ހިނގާ މީގެ މިސާލަކަށް، އަޅުގަނޑަށްވުރެ އުމުރުން ދޮށީ ބޭފުޅުން ވެސް މިތާނގަ އެބަ ތިއްބެވި، އަދި މި ޓީވީ ޕްރޮގްރާމް ވެސް ބައްލަވާނެ. އަޅުންމެންގެ ތެރޭގަ އޮތް ވަރަށް ރީތި އަދަބެއްގެ ވާހަކަ، މިހާރުވެސް ބައެއް ރަށްރަށުގަ އޮތް އިޖްތިމާޢީ އަދަބެއް އަޅުގަނޑު މިސާލަކަށް ހިއްސާކޮށްލާނަން. ބައެއް ރަށްރަށުގަ، ވާ ބޮޑެތި ރަށްރަށުގަ، ނުވަތަ ޖަންގައްޔެކޭ އަޅުންމެން ނުކިޔަން، އަޅުންމެން މިކިޔާ އުޅެނީ ދިވެހި ބަހުން ވަލޭ. އެހެންމަ ވާ ބޮޑެތި ރަށްރަށުގަ ކަށިކެޔޮ، މި ކަނަމަދު ނުވަތަ މިދިލި ގަސްގަސް ހެދިފަ ހުންނަ ރަށްރަށުގަ ވަލަށް ވަންނަން ވަކި ދުވަހެއް ކަނޑައަޅާފަ އޮންނާނެ. އެއީ އެއްވެސް ގަވާއިދެއްގަ ނޫނީ ޤާނޫނެއްގަ ލިޔެވިގެން ބަޔަކަށް މަޖުބޫރުކޮށްފަ އޮންނަ ކަމެއް ނޫން އެއީ. ޚަތީބު ނުވަތަ އެރަށެއްގެ އެވަގުތެއްގެ އިސް ވެރިޔަކަށް ހުންނަވާ ބޭފުޅަކު ރައްޔިތުންނަށް އަންގާފަ އޮންނާނީ، ރައްޔިތުންނަށް ވަލަށް ވަދެވޭނީ ހުކުރު ދުވަހުގެ 6ކުން ފެށިގެން 9 ޖަހާއިރަށޭ. ސަބަބަކީ ކޮބާތޯ؟ ވަލުގަ މި ހުންނަނީ ބަންޑާރަ މުދާ ނުވަތަ ހުރިހާ ރައްޔިތުންނަށް ނިސްބަތްވާ މުދާ. ކަށިކެޔޮ ގަހުން ވެއްޓޭ ކަށިކެޔޮގަނޑު ނަގަން، ފަންގެ ވިންނަ މީހުން ފަން ހޮވަން ބޭނުންވާ ފަން ހޯދުމަށް، ކަނަމަދު ހޯދަން ބޭނުންވާ މީހުންނަށް ކަނަމަދު ހޯދުމަށް. އެމަ މިކަހަލަ ރީތި އަދަބުތަކެއް އެބަހުރި. އެހެން ދުވަސް ދުވަހު ވަލަކަށް ނުވަންނާނެ. ހަމަ ހުކުރު ދުވަހު 6 ޖެހީމަ، ދެން އޭރުގެ ގޮތުން ވެއްޖިއްޔާ ސަންގު ފުމޭނި، ސަންގު ފުމުނީމަ ވަލަށް ދާނި، ނިމޭ ގަޑިއަށްވެސް އަނެއްކާ ސަންގު ފުމޭނެ. ސަންގުގެ އަޑު ނީވޭ ހިސާބުގަ ވަލުގަ ހުންނަ މީހާވެސް އޭރުގަ ގަޑި އެއްޗިއްސެއް ނުހުންނާނެ. އެހެންނަމަވެސް އިރުގެ މި ހިނގުމަށް ބަލާފަ ނުވަތަ އިރު ޖެހޭ ހިސާބުން އެނގޭނެ، އާ، މިހާރު 10 ޖެހީކަން، ވަލުން ނުކުންނަންވީކަން. ފުލުހެއް ނުހުންނާނެ، މި ހަޅޭ ފަޅޭ ޖަހާގެން ނެރޭކަށް ނުޖެހޭނެ، ގަޑިއަށް ވަލަށް ދާނެ، ގަޑިއަށް ވަލުން އެނބުރި އަންނާނެ. މީ އިޖްތިމާޢީ އަދަބެއް. މި އަދަބު އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް. އެކަމް ބައެއް ރަށްރަށުގަ މި އަދަބު މިހާރުވެސް ތަންފީޒު ކުރެވެނީ ނުވަތަ ބަލާގަނެވިފަ އޮތީ. އެމަ ދަންނަވަން މިއުޅެނީ މިކަހަލަ ރީތި އަދަބުތަކެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ ހުއްޓޭ. އަނެއްކާ ހަމަ މި އޮށްކެޔޮ ހޮވުން، ނުވަތަ ފަން ހޮވުން، ނޫނީ ކަށިކެޔޮ ހޮވުން، މި ހުރިހާ ކަމެއް ރައްޔިތު އެންމެންނަށް ބެހިގެން ދާނެ. ކެރިކުޅަދާނަވެގެންވާ މީހާ ވަލަށް ވަންނާނެ. މިއަށްވުރެ ރީތި އަދަބެއް ކޮބާތޯ؟ ފުލުހުންނެއް ނުތިބޭ އަނެއް މިކަންތައްތައް ބަލަހައްޓާކަށް ގަޑި ޖެހިއްޖެތޯ؟ ހަމަ އެންމެން އެކީގަ މުޅޯށި ހިފާގެން ވަލުތެރެއަށް ވަދެ އެ ބޭނުންވާ އެއްޗެއް ހޮވާގެން އެނބުރި އަންނާނެ. އެއީ ރައްޔިތުންގެ ބަންޑާރަ ގަސްގަސް އެއީ. ދެން އަނެއް ކަމަކީ މީގަ އޮތް އަނެއް ރީތި ސިފަޔަކީ މީހެއްގެ ރުކަކުން ވެއްޓިފަ އޮތް ކާއްޓެއްވެސް ނުނަގާނެ، ނުވަތަ ބަންޑާރަ ރުކަކުން ވެއްޓިފަ އޮންނަ ކާއްޓެއްވެސް ނުނަގާނެ. މަގެއްގެ ކާރީގަސް ހުރެދާނެ ބަންޑާރަ ރުއްރުއް. ބަންޑާރަ ރުކެއް ވެއްޖިޔާ ހުންނާނެ ތިން ތައް ޖަހާފަ. އެ ރުކުން ވެއްޓިފަ އޮންނަ ކާއްޓެއްވެސް އެއްކަ ކާށި ހޮވަން ހުއްދަ ދީފަ އޮންނަ ދުވަހު ނަގާނެ. އެ ކާށި ވަރާ ރޮނގެއް އަޅާފިއްޔާ އޭގެ މާނައަކީ އެ ރޮނގު އެޅި މީހާ އައިސް އެ ކާށި ނަގަންދެން އޮންނާނެ. އަނެއް ދުވަސް ވަންދެން، ހަފްތާއެއް ވަންދެން. އެހެންވީމަ މިއަށްވުރެ ރީތި އަދަބެއް ކޮބާތޯ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ؟ ކާކުތޯ މި ލިޔެ ބޮޑު ގާނޫނެއް ހަދާ މަޖިލިހެއް ބާއްވާގެން އެ ފާސްކުރީ؟ ނޫން، އެއީ އަޅުގަނޑުމެންގެ އެ ރަށެއްގެ ރައްޔިތުން އެ ބަޔަކު ޤަބޫލުކުރި ޤަބޫލުކުރުމެއް. އިޖްތިމާޢީ ވަރަށް ރީތި އަދަބެއް. ދެން އަޅުގަނޑުމެންނަކީ މުސްލިމު، އިސްލާމު. އިސްލާމް ދީނުގަ ކަން އޮތީ ކިހިނެއްތޯ؟ އަޅުގަނޑަކީ ދީނީ ޝޭޚެއް ނޫން، އެހެންނަމަވެސް އަޅުގަނޑަށް ކަށަވަރު އެއްވެސް ހައިސިއްޔަތަކުން އިސްލާމީ ނަޒަރަކުން އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ މީހެއްގެ އެއްޗެއް ނަގާކަށެއް. މީހެއްގެ އެއްޗެއް ނެގުމަކީ ގޯހެއް، ދީނީ ނަޒަރަކުން ބެލިޔަސް. އަނެއްކާ އޭރުގެ ބަހުރުވަ ހުރި ގޮތަށް ބަލާއިރު، ދިވެހިންގެ ތެރޭގަ މި އޮތް އާދަ ފެތުރުމަށްޓަކާ އަދަބިއްޔާތުގެ ތެރޭގަވެސް ކަން ހުރި މިންވަރު. ރާވަރެއް އޮންނާނެ ވަރަށް މަޝްހޫރު. ގަސް ދޮށަށް ޖަނބުމާ، ނަސް ވެރުމަށް ތަލި ރަންކޮޅާ، ގަސްވެރިޔާ އަމުރާނުލާ، އަސްތާ ހޮވަން ނޭނުވާ، ހަސްނެތި ކަމަކު މަ ބަނޑުހައިވި، ޔަސް މުހުތާދު ހުރިހައިވި. މިއިން އަންގާދެނީ އިސްލާމް ދީނުގަ އަޅުންމެންނަށް ބާރު އަޅުއްވަ، މި އަންގަވާފަ މި ކަންތައްތަކުގެ ތެރެއިން މީހެއްގެ މުދަލެއްގަ ޖެހިގެން ނުވާނެޔޭ އެ މީހާގެ ހުއްދައެއް ނެތި. މި ނޫންތޯ އިސްލާމް ދީން އަޅުންމެންނަށް އަންގަވާދީފަ އޮތް ރީތި ގޮތަކީ؟ ކައުއިތު ރަސޫލާގެ ޙަދީޘްފުޅުތަކުން، ކީރިތި ޤުރުއާންގެ އާޔަތްތަކުން، ޞަޙާބީންގެ ޢަމަލުފުޅުތަކުން އަޅުންމެންނަށް އަންގަވާފަ ހުރި ގޮތަކީ މީ ނޫންތޯ؟ ރީތި އަދަބުތައް، އަނެކާގެ މުދަލުގަ ނުޖެހުން، އަނެކާގެ މުދަލަށް އަރާ ނުގަތުން. މި ރާވަރުގަވެސް މި ބުނަނީ ގަހެއްގަ، ޖަނބު ގަހެއްގަ، އޭގެ މާ ގަސްދަށަށް ވެރިފަ ހުއްޓަސް، އެ ގަހުގެ ވެރިޔާގެ އަމުރާ ނުލާ އެއިން މަލެއްވެސް ނުނަގާށޭ. ކޮން ހާލަތަކަށް މީހާ ދިޔާމަވެސް ގަހެއްގަ އެ މާ ނުނަގަންތޯ ނުވަތަ ޖަނބެއް ނުނަގަންތޯ މި ބުނަނީ. ހަސް ނެތި ކަމަކު މަ ބަނޑުހައިވި، ޔަސް މުހުތާދު ހުރި. ތިމާ ކިތަންމެ ބޮޑަށް އެޔަށް ބޭނުންވެފަ ހުއްޓަސް، ބަނޑުހައިވެފަ ހުއްޓަސް، މީހެއްގެ މުދަލެއްގަ ނުޖެހޭށޭ. އެމަ މިނޫންތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ރީތި އަދަބަކީ؟ އޭރުގަ މި ކަތީބު ނޫނީ ގާޒީ ނޫނީ ފަނޑިޔާރު މަނިކުފާނު ނިންމެވީމަ ނިމުނީ، ބަސް ގަބޫލު ކުރައްވާނެ. މީ މީހެއްގެ މުދަލެއްގަ ނުޖެހެން ބާރު އެޅިފަ ހުރި މިންވަރު، ރީތި އަދަބުތައް ހުރި މިންވަރު އަޅުގަނޑުމެންގެ ތެރޭގަ. ދެން މިއަދުގެ ހާލަތު އެއްގޮތް އަޅުގަނޑު ދަންނަވާކަށެއް ނެތި. 70,000، 80,000 ރުފިޔާގެ ސައިކަލު މަގުމަތީގަ ބަހައްޓާފަ ނުކުންނައިރަކު ނުހުރޭ އެއްވެސް. މިސްކިތުން ނުކުންނައިރު ފައިވާން ނުހުރޭ. މަގުމަތީގަ ހިނގާފަ ދާއިރު ފޯނު ގެޔާ ހިސާބަށް ދާއިރަކު ނޯވޭ. ދަރިފުޅު ގޮވާގެން މަގުމަތީގަ ހިނގާފަ ދާއިރު ގެޔާ ހިސާބަށް ސަލާމަތްކަމުގަ ދަރިފުޅު ގެންދެވޭނެ ކަމުގެ ޔަގީންކަމެއް. އެމަ ރީތި އަދަބުތައް ގެއްލޭ ވާހަކައެއް އަޅުގަނޑު މި ދެންނެވީ މި ސަބަބަށްޓަކާ. މީ އެއްވެސް ސިޔާސީ ފިކުރެއް ނެތި ވިސްނުމާ ފިކުރުގެ ތެރެއިން އަޅުގަނޑުމެންގެ ޤަބޫލުކުރުންތައް، އަޅުގަނޑުމެންގެ އިހު ކާބަފައިން ދަމަހައްޓާފަ އޮތް ވަރަށް ރީތި އަދަބެއް. ވަރަށް ފަހުން އަޅުގަނޑުގެ އަތޮޅަށް ދިޔަ، އަތޮޅުގަ އެދުވަހު މިއަދު އެ ރަށުތެރޭގަ ހިނގާލިއިރު ކޮންމެ ގެއެއްގަ އޮއްކެޔޮ ފަޅަން ހަމަ އަންހެނުން މި ތިބެނީ، އަންހެންވެރިން. ދެން ހަމަ އެކަމަށް ވަރަށް ފަރިތަ. ދެން ވަކި އޮއްކެޔޮ ފަޅާނީ ކަންފަތަށޭ އެމީހުން މި ބުނަނީ. އެ ވަކި ވަރަކަށް ކަތިވަޅިން ޖަހާލީމަ، އެ ހަރު އަޑެއް ގޮވީމަ ދެން މަދު ނަގަންވީ. އަޅުގަނޑު މަސައްކަތް ކޮށްލީމަ މަދު ބުރިވެގެން ދިޔަ. ހުކުރު ދުވަހެއް އެއީ. އަހާލީމަ ބުނީ ކޮންމެ ގެއެއްގަ އަންހެންވެރިން ހަމަ ކަތިވަޅި ހިފައިގެން ހެޔޮވަރު ވަރަކަށް މިހެން ހިނގާލާއިރަކަށް ޓޮއް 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 ގޮވާ އަޑު އިވެނީ. އަހާލީމަ ބުނީ މިއަދު މީ ވަލަށް ވަންނަން ހުއްދަ އޮތް ދުވަހެއް. ހުކުރު ދުވަހު ހެނދުނު ގަޑީގަ 6ކުން ފެށިގެން 9ކަށް. އަޅުން ދެންނެވީ ރެފުރީއެއް އެއްޗެއް ހުރޭހޭ ނުވަތަ މީހަކު ހުރޭހޭ ކަށިގަ؟ ނޫން. ކިހިނެއް ހެއްޔޭ؟ ސަންގު ފުމޭހޭ؟ ނޫން. އެންމެން ވަކި ތަނަކަށް އެއްވަނީ، އެކަކު ގަޑި ބަލާލާ ބުނެ، އާ، 6 ޖެހި. އެންމެން ދުއްވާގަންނަނީ. ދެން ގައި ބާރު ގަދަ މީހާ ތަންކޮޅެއް ބާރަށް ވަލު ތެރެއަށް ވަންނާނެ. އެ ކުރީބައިގަ ބަލާފަ ހުންނާނެ ކަށިކެޔޮ އޮއްކެޔޮ ވެރިފަ ހުންނަ ގަސްގަހާ އެއްޗެއް. މިއަދުވެސް އެބައޮތް މި އާދަތައް ބައެއް ރަށްރަށުގަ، ބައެއް ހިސާބުތަކުގަ. އެމަ ދަންނަވަން މިއުޅެނީ އަޅުގަނޑުމެންގެ މި ރީތި އަދަބު އިސްލާމީ މުޖުތަމަޢެއްގަ، ސައްތައިން ސައްތަ އިސްލާމީ ޤައުމެއްގަ މިއަށްވުރެ ވަކި ރީތި އަދަބެއް ނޯންނާނެ އިނގޭތޯ އަޅުގަނޑުމެން ދަމަހައްޓަން ޖެހޭ. މީހުންގެ މުދަލަށް ކަމޭހިތުން، މީހުންގެ މުދާ ނަހަމަ ގޮތުގަ ޖަހާ ނުގަނެ ދިރިއުޅޭނެ އަމިއްލަ ފުދުންތެރި ދިރިއުޅުމަކަށް މީހާ ދިޔުން. އާދެ. މައުޟޫގެ ތަޢާރަފްގަ ތި ވިދާޅުވެދެއްވި ވާހަކަފުޅުތަކުގެ ތެރެއިން އަޅުގަނޑަށް މި ހަމަ ދޭހަވި ގޮތަކީ އިނގޭތޯ، އަޅުގަނޑުމެން އެބަ ގަބޫލު ކުރަމޭ ކޮންމެސް ހިސާބެއްގަ އަޅުގަނޑުމެންގެ ތެރެއިން މި އިޖްތިމާޢީ އަދަބުތައް ގެއްލެމުން ދާކަމަށް އިނގޭތޯ. ދެން މިރޭގެ ކުރިއަށް ހުރި ބައިތަކުގަ އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް އެ ގެއްލެމުންދާ ސަބަބުތަކާ ބެހޭގޮތުން ވެސް އަދި ހަމަ އެހެންމެ މިއަދުގެ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ހާލަތު އޮތްގޮތާ ބެހޭގޮތުން ވެސް ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލުމުގެ އުއްމީދުގަ އިނގޭތޯ. ދެން ތި ވިދާޅުވެދެއްވި އަދަބުތަކުގެ މާނަ ދެގޮތަކަށް ކޮށްދެއްވާފަ، އަޅުގަނޑުމެން މިރޭގެ މައުޟޫގަ މި ވާހަކަ ދައްކަނީ، އަޅުގަނޑުމެންގެ ތެރޭގަ މުޖުތަމަޢެއްގެ ގޮތުގަ ދިވެހިރާއްޖޭގެ އެކަންޏެއް ނޫން، ބޭރުގެ ބައެއް ގައުމުތަކުގެވެސް ހަމަ ގާތްގަނޑަކަށް ހުރިހާ މުޖުތަމަޢުތަކެއްގަވެސް ކުށްކުށަށް ވާ ކަންކަން ކަނޑައެޅި، އެ ކުށްކުށުގެ އަދަބުތައް ވެސް ކަނޑައެޅިފަ އެބަ ހުއްޓޭ. އެހެންނަމަވެސް، އިޖްތިމާޢީ އަދަބުގެ ގޮތުގަ އަޅުގަނޑުމެން މި މާނަ ކުރަނީ މައިގަނޑު ގޮތެއްގަ ގާނޫނެއްގަ ނުވަތަ ގަވާއިދެއްގަ ނުވަތަ އުސޫލެއްގަ ލިޔެވިފަ ނެތި، ކުރީއްސުރެ ޢުރުފުގެ ގޮތުގަ ނުވަތަ ކަސްޓަމްސްގެ ގޮތުގަ ނުވަތަ އާދަކާދައިގެ ގޮތުގަ އަޅުގަނޑުމެން އެންމެން އެ ކަންތައްތަކަށް ތަބާވަމުން، އެންމެން ވެސް އެއީ ރަނގަޅު ރީތި ގޮތް ކަމުގަ ގަބޫލު ކުރަވަމުން އައި ކަންތައްތަކެއް. މި ކަންތައްތައް މިއަދު އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ހާލަތު އޮތް ގޮތުން ވަކި ހިސާބަކުން އަޅުގަނޑުމެންނަށް ހަމަ މީގެ ބައެއް ކަންތައްތައް ފެޔަށް ޖެހޭތަން އެބަ ފެނޭ. އަޅުގަނޑުމެން ހަމަ މީގެ ތެރެއިން ބައެއް އިޖްތިމާޢީ އަދަބުތަކާ ވަރަށް ބީރައްޓެހިވަމުން އަންނަތަން އެބަ ފެނޭ. އެހެންނޫންތޯ؟ ދެން އިޖްތިމާޢީ އަދަބުތައް ތި ވިދާޅުވެ ދެއްވި މާނައިގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާއިރުގަ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގެ ތެރެއިން ދިވެހިރާއްޖޭގެ ތާރީޚަށް ބަލާލާއިރުގަ، ކޮބައިތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ އަގުކުރެވެމުން އައިސްފަ ހުރި ރީތި އަދަބުތަކަކީ؟ ކޮބައިތޯ އަޅުގަނޑުމެން އެ އާދަކާދަތަކަކަށްޓަކާ ފަޚުރުވެރިވާންވީ އާދަކާދަތަކަކީ؟ މިސާލަކަށް ބަލަމާ ހިނގާ، މީ އިސްލާމީ ޤައުމެއް. އެތައް ސަތޭކަ އަހަރެއް ވެއްޖެ ނުވަތަ އެތައް ޤަރުނެއް ވެއްޖެ އަޅުގަނޑުމެން އިސްލާމް ދީން މަތީގަ ފައިތިލަ ސާބިތުކޮށްގެން މިތިބީ. ކޮންމެ ރަށެއްގަ މިސްކިތެއް އެބަހުރި، އެ މިސްކިތަށް ނަމާދަށް ދާ މީހުން އެބަތިބި، އިމާމުން އެބަތިބި. މި ކޮން ދީނެއްގަތޯ އޮތީ އިސްލާމް ދީނާ އެއްވަރަށް ސާފުތާހިރުކަން ހިފަހައްޓާފަ؟ ނޯންނާނެ އެއްވެސް ދީނެއް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން. އެކަމް ކައުއިތުރު ރަސޫލާގެ ކޮންމެ ޙަދީޘަކަށް، އެތައް ޙަދީޘަކުން އަޅުގަނޑުމެންނަށް ސާބިތުވާން އެބަހުރި، އީމާންކަމުގެ ދެބައިކޮށްފަ އެއްބަޔަކީ އެމީހެއްގެ ސާފުތާހިރުކަމުގެ މައްޗަށް ބާރު ލިބޭ ގޮތަށް ޙަދީޘްފުޅު ކުރައްވާފަ ހުރި ޙަދީޘްތައް. ދެން އަޅުގަނޑުމެން ބަލަމާ ހިނގާ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ސާފުތާހިރުކަން ހުރީ ކިހާ ވަރަކަށްތޯ؟ އެއްކަލަ އިޖްތިމާޢީ އަދަބު ނުވަތަ އިޖްތިމާޢީ އަގުކުރުން. އިނގިރޭސި ބަހެއް އަޅުގަނޑު ދަންނަވާލާނަން. އެއަށް މި ކިޔަނީ ސޯޝަލް ވެލިއުސް. މުޖުތަމަޢެއްގަ އެ ހުންނަ ރީތި ޤަބޫލުކުރުންތައް. މިތާނގަ މި ތިއްބެވި އަންހެން ބޭފުޅުންނަށް ޚާއްޞަކޮށް އަޅުގަނޑު ދަންނަވާލާނަން. ރަށްފުށުގެ ބޭފުޅުން، އަތޮޅުތެރޭގެ ބޭފުޅުން، ކޮންމެ ހުކުރު ދުވަހެއްގަ ނުވަތަ ކޮންމެ ބުރާސްފަތި ދުވަހެއްގަ ވަކި ގަޑިއަކަށް ރަށުތެރެ ސާފުކުރަން ނުކުންނެވި ހަނދުމަފުޅު އެބަހުރިތޯ؟ މި ޓީވީ ބައްލަވާ ބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ ހަމަ ގައިމުވެސް. ކުޑަދަރިޔަކު އޮވެއްޖިއްޔާ އެ ދަރިފުޅު ގޮވައިގެން ދާނެ. ހާޒިރީ ގޮވާނެ. ގޮވާނެ ކަންމަތީގެ އާމިނާދީ، އާދެ ހާޒިރު. ދެން އަނެއް މީހެއްގެ ނަން ގޮވާލީމަ ބުނާނެ، ވަޅުދިޔަ ހިއްކާތީވެ ފިރިމީހާ އެއްކޮށް ވަޅުދިޔަ ހިއްކަން އެބަހުރި އޭނަޔަކަށް ނާދެވުނު. މިކަމެއް ނުހިނގާތޯ؟ މީ ހިނގާފަ ހުރި ކަންތައްތައް. ކޮންމެ ރަށެއްގަ އެހެރަ ބޮޑެތި ރަށްރަށުގެ ކޮންމެ މަގެއް ސާފު ކުރަން އަންހެންވެރިން ނުކުތީ. ހަމަ އަރުވާ ޖަހާފަ. މި ހެނދުނު ސައި ހެދުމާ މި ހުރިހާ ކަމެއް ދޫކޮށްލާފަ، ދަރިން ގޮވައިގެން ހަމަ މި ގާތުން ކިރުދޭ މާން ވެސް އެ ތުއްތު ދަރި ވެސް ގޮވާގެން ކުނިކަހަން ނުކުތް. ކޮންފަދަ އެކުވެރި މާހައުލެއްތޯ؟ ކޮންފަދަ ރީތި މަންޒަރުތަކެއްތޯ އަޅުގަނޑުމެންގެ ރަށްރަށުން ފެނިގެން ގޮއްސަ ހުރި. އެންމެން އެއްތަނަކަށް އެއްވާނެ. އަނެއްކާ އެ އެއްވާ ބައިގަޑިއެއްހާއިރު ތެރޭގަ ހާޒިރީ ކިޔާނެ. އެއްގެއެއްގެ ހާލު އަނެކަކަށް އެނގޭނެ. ކޮބާތޯ ފިރިމީހާ، ކޮބާތޯ މިވެނި ކަމެއް، ކޮބާތޯ ދަރިފުޅު، ކޮބާތޯ. މި ހުރިހާ އިޖްތިމާޢީ ގުޅުންތަކެއް އުފެދުމަށް ފަހުގަ ދެން މި ގުރޫޕް ދެ ނުވަތަ މިބައި މީހުން ދާނީ މިސްކިތް މަގު ކުނިކަހަން، އެބައި މީހަކު ދާނީ ޒިޔާރަތް މަގު ކުނިކަހަން، އަނެއް މީހަކު ދާނީ އާ މަގު ކުނިކަހަން. މިގޮތަށް ބައްސަވައެއް ނުލައްވާތޯ؟ ޓީވީ ބައްލަވާ ބޭފުޅުން ހަމަ ރަނގަޅަށް ހަނދުމަފުޅު ހުންނާނެ އިނގޭތޯ؟ ކޮން ކަމެއްތޯ މި ކުރެވެނީ؟ އިސްލާމް ދީނުގަ އަންގަވާފަ އޮތް މުޖްތަމަޢު ސާފްތާހިރުކޮށް، އަޅުގަނޑުމެން އުޅޭ ތަން ސާފްތާހިރު މި ކުރަނީ. ރީތި މި ކުރަނީ ކޮން ގޮތަކަށްތޯ؟ އެންމެން ގުޅިގެން އެކަތިގަނޑެއްގެ ގޮތުގަ. ފައިސާގެ ދަހިވެތިކަމެއް ނެތި. އެހެންމަ މީ ނޫންތޯ އިސްލާމީ މުޖްތަމަޢެއްގަ ހުންނަންވީ ރީތި އަދަބުތަކަކީ، ރީތި އަޚްލާގީ ސިފަތަކަކީ؟ މިއަދު ކިހިނެއްތޯ ހާލަތު އޮތީ؟ ރައްޔިތުންނަށް ރަށުތެރެ ސާފްކުރަން ޑެންގީ ހުން ޖެހިގެން ނޫނީ މެލޭރިއާގެ އަސަރެއް އޮވެގެން ރައްޔިތުންނަށް ގޮވާލިޔަސް ހަމަ ކަހާތާ ހިރުވާވެސް ނުލާނެ. އެހެންމަ ދަންނަވަން މިއުޅެނީ މި ބަދަލު އެބަ އާދެޔޭ، ފިކުރަށް އެބަ އާދެޔޭ، މުޖުތަމަޢަށް އެބަ އާދެޔޭ. އެހެންނަމަވެސް އެ ބަދަލު އެ އަންނަނީ ރަނގަޅު ބަދަލެއްގެ ގޮތުގަތޯ ނުވަތަ ގޯސް ބަދަލެއްގެ ގޮތުގަތޯ މި ކުޑަކޮށް ވިސްނާލަން ޖެހޭ ކަންތައްތައް މި ހުންނަނީ. ދެން ސާފްތާހިރުކަމުގެ ވާހަކަ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިން އިސްލާމް ދީނުގަ މިކަން އޮތް ގޮތަކީ މިއޭ. ކޮބާތޯ އަޅުގަނޑުމެންގެ ހުކުރު ނަމާދަށް ފިރިހެންވެރިން ޚާއްޞަކޮށް ތައްޔާރުވާ ތައްޔާރުވުން؟ ހުދު ހެދުން، ހުދު މުންޑު، ހުދު ފޮށާ. ވަކި ގޮތަކަށް ތައްޔާރުކޮށްފަ އެ ހެދުން އޮންނާނީވެސް، އެ ފޮތިގަނޑަކަށް ލާފަ އެ ބޮކްސާއޭ ކިޔާނީ، އޭގެ ތެރެއަށް ލާފަ ރައްކާކޮށްފަ އޮންނާނީ. ހަވީރު ގަޑީގަ ފޮޅޭ ހުވަނދުމާ ގަހުން ހުވަނދުމާ އަޅާ މީރުވަސް ކޮށްފައި އޮންނާނީ. އަނެއްކާ މި ރީތި ކަންމަތީގަ، މި ސާފްތާހިރު ކަންމަތީގަ ބޮލުގައި އަޅާ ފޮށާ އަޅާގެން، އަތަރު އުނގުޅާލާގެން މިސްކިތަށް އެދާ ދިޔުން. މިއަށްވުރެ ރީތި ސިފައެއް ކޮބާތޯ؟ މި ނޫންތޯ އިސްލާމީ މުޖުތަމަޢުގަ އަޅުގަނޑުމެން ދެކެން ބޭނުންވާ ސިފަޔަކީ؟ ކަންތައްތައް އިންތިޒާމު ކުރެވިފަ ހުރި ގޮތަކީ، އާންމުކޮށް ފިރިހެންވެރިން ދާނީ މަހަށް. ދެން ގޭތެރޭގަ ހުރިހާ ޒިންމާއެއް އަންހެންވެރިންގެ އަތްމަތީގަ އޮންނާނެ. ކުދިންނަށް ކައްކާ ކާންދިނުމާ ގޭތެރެ ބެލެހެއްޓުމާ މި ހުރިހާ ކަމެއް. ދެން އަންހެންވެރިންނަށް ނުކުރެވޭ ބައެއް ކަންތައްތައް ހުކުރު ދުވަހަށް ހުންނާނެ ފިރިހެން މީހާއަށް ބަހައްޓާފަ، ނުވަތަ ފިރިމީހާއަށް ބަހައްޓާފަ. އޭގެ ތެރޭގަ އެއްކަލަ މި ފުޅަފުގެ ކޮންމެސް ފަންގަނޑެއް ރަނގަޅުކޮށްލުން، ބަދިގޭގެ މި ދުމަށިމަތީގަ ޖަހާލަންޖެހޭ ދަނޑިކޮޅެއް އެއްޗެއް އޮތިއްޔާ އެކަން ކޮށްލުން، ގިފިލީގެ ފުޅަފެއް ރަނގަޅުކޮށްލުން، މިކަހަ ތަންކޮޅެއް ފިރިހެންވެރިންނާ ގުޅޭ މަސައްކަތްތަކެއް. މަސައްކަތްތައް ހުންނާނެ ބަހާލެވިފަ. އެކަން ކުރާނެ ހުކުރު ދުވަހު. އެކަމަކު، 10 ގަޑި ބައިހާކަން ހާއިރު ބައެއް ރަށްރަށުގަ ސަންގު ފުމޭނެ، އަނެއް ބައި ރަށްރަށުގަ ވަކި ގޮތަކަށް އެކަން އިއުލާން ކުރެވިގެން ދާނެ. ފިރިހެންވެރިން މޫދަށް ދާނެ. މޫދަށް ދިޔުމަށްފަހުގަ ދެން އެނބުރި އަންނާނެ. ބޯ ކޮށާނެ. ނިޔަފަތި ކަނޑާނެ. އެއަށްފަހު މި ހުރިހާ ކަމެއް ކޯޗަކާތޯ މި ގުޅެނީ؟ މޫދަށް މިދަނީ ގާން ތާހިރުވާ، ސާފް ތާހިރުވާ. ނިޔަފަތި މި ކަނޑަނީ ކީއްވެގެންތޯ؟ ސާފް ތާހިރުވާ. ބޯ މި ކޮށަނީ ކީއްވެގެންތޯ؟ މީހާގެ ރީތި ސިފައެއް ދެއްތޯ އެއީ؟ ސާފް ތާހިރުވުން. އެއްކަލަ ހުދު ހެދުން ލާގެން މިސްކިތަށް މިދަނީ. މީ އިސްލާމް ދީނުގަ އަޅުކަމަށާ ސާފްތާހިރުކަމަށް ދެވިފައޮތް ސަމާލުކަން. މިއަދުގެ މުޖްތަމަޢު އަޅުން ދަންނަވާކަށެއް ނެތިން. މިއަދުގެ މުޖްތަމަޢު އަޅުން ނެތިން އެ ވާހަކަ ކިޔާދޭކަށެއްވެސް. ކިހިނެއްތޯ ރަށްރަށުގެ ކަންތައްތައް ހުރީ؟ އެއޮއް ގަސްދަށުގަ، މިއޮއް ގަސްދަށުގަ، އެހެރަ ތަނުގަ، މިކޮޅުގަ ޚުތުބާ. އެމަ އިޖްތިމާޢީ ވަރަށް ރީތި އަދަބުތައް އެބަހުރި، އިސްލާމީ އަދަބުތައް، ރީތި އުސޫލުތައް އަޅުންމެންގެ ތެރޭގަ ހުރި އެތައް ކަމެއް. މި ކަންތައްތައް މިއަދު ނެތިގެން ދަނީ. ولذكر الله أكبر ގޮވުމުގެ ކުރިން މިސްކިތަށް ނާރާ ނަދުރު ބުނެފަ ތިބޭ މީހުން އެބަ ތިބި. ލާކަށް ހެދުމެއް ހެދުމެއް ނޯވެ. ހަމަ ބޭރުގަ ކޮންމެ ކަހަލަ ފެޝަނެއްގެ ހެދުމެއް ނުކުތަސް، އޭގަ ވަރިހަމަ މިނިކާވަގެއް ކުރަހާފަ އޮތަސް މައްސަލައެއް ނެތް. އެކަމް އެ ނޫން ދީން އަޅުންމެންނަށް އަންގާދޭ ގޮތަކީ. އަޅުން ނުދަންނަވަން މިއަދުގެ މުޖްތަމަޢުގެ ކުދިން ހުދު ފޮށާ ބޮލުގަ އޮޅާފަ، ގަންޖި ފަރާހެއް ލާފަ ހުދު މުންޑު އަނދެގެން މިސްކިތަށް ދާށޭ. އެ ނޫން އަޅުން މި ދަންނަވާ ވާހަކަ. އަޅުން މި ދަންނަވަނީ އަޅުންމެންގެ މުޖްތަމަޢުގަ ހުރި މިކަހަލަ ރީތި އަދަބުތަކެއް އެބަ ހުއްޓޭ. މިއަދުވެސް އޭގެ ރީތި ގޮތް އަޅުންމެން ރީތި ގޮތުގަ ބޭނުންކުރަމާ ހިނގާށޭ. ޒަމާނާ ހާލަތަށް އަންނަ ބަދަލުތައް އަޅުންމެން ބަލާގަތުމާ އެކު، އިސްލާމީ ރިވެތި އުސޫލުގަ ދިވެހިންގެ ތެރޭގަ ހުރި ރީތި ގޮތްތައް ހިފަމާ ހިނގާށޭ. ކޮން ފޮތެއްގަތޯ އޮތީ އަޅުގަނޑުމެން ދިވެހި ފިރިހެނުން ހުކުރަށް ދާންވާނީ ހުދު ހެދުން ލައިގެންނޭ، ނިޔަފަތި ކަނޑައިގެންނޭ. ގާނޫނެއް އެބައޮތްތޯ؟ ނެތެއްނޫންތޯ؟ އެހެންވީމަ އެޔަށް މި ކިޔަނީ އިޖްތިމާޢީ އަދަބުތަކޭ. އިނގޭތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެ ކިޔަން މި ލިބޭ ތާރީޚު އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ ވަކި ހިސާބަކުން ފެށިގެން. ދެން އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންގެ މި ދެންނެވި ތާރީޚުން ބައެއް ކުރީގެ ބައެއް ލިޔުންތެރިންގެ ލިޔުއްވުންތަކުން ހަމަ ފެންނަން އޮތް އެއް ވާހަކަޔަކީ، ދަތުރުކުރާ މީހުން ދަތުރުގެ ވަކި ހިސާބަކުން މަޑުކޮށްލަން ވަރަށް ފަސޭހަ މަންޒިލެއްގެ ގޮތުގަ ދިވެހިރާއްޖެ ވެފަ އަބަދުވެސް މި އޮންނަނީ. އެހެންނަމަވެސް އޭރުގަ ހަމަ ދުނިޔޭގެ ނަން މަޝްހޫރު ބޮޑެތި ބާރުތަކުން މި ދެންނެވި ގޮތަށް އެ ކުރާ ދަތުރުތަކުގަވެސް ރާއްޖޭގެ އެ މަޑުކުރާ މަޑުކުރުމުގަ ދިވެހިރާއްޖޭގެ ރަށެއްގެ ގަހެއްގެ ދަށަށް ވެއްޓިފަ އޮންނަ ކުޑަކުޑަ މޭވާއެއްވެސް އެ ގަހުގެ ވެރިމީހާގެ ހުއްދަ ނެތި، ނުވަތަ އެ ގޭގެ ވެރިބައެއްގެ ހުއްދަ ނެތި ނަގަން ބިރުގަންނަ ކަމަށް، ނަގަން ޖެހިލުންވާ ކަމަށް އެއީ ހަމަ އަޅުގަނޑުމެން ކިޔާފަ ހުރި ވާހަކަތައް. މިކަން މިހެންވާ ސަބަބެއް ކަމަށް އޭރުގެ ލިޔުއްވުންތެރިން ބަޔާންކުރަނީ، ދިވެހީންނަކީ އެބައިމީހުންގެ ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތާ ބަޔަކަށް ވާތީ، ދިވެހީންނަކީ އާދަކާދައިގެ ގޮތުން މޮޅު އިތުރު އަރާތިބި ބަޔަކަށް ވާތީ، ދިވެހީންނަށް އެވަރުގެ ކުޑަކުޑަ ގޯނާއެއް ކުރުމަކީވެސް ދެން އެ ދަތުރުގެ ބާކީ އޮތްބައިގަ ދަތުރުމަތީގަވެސް ހަމަ ސުންޕާކަމެއް ޖެހިދާނެ ކަމުގެ ބިރު، އެ ބިރު އޮވެޔޭ ދިވެހިންގެ ދީނުގައި ހިފަހައްޓައިގެން ތިބޭ ތިބުމާ. އެހެންވީމަ ތި ވިދާޅުވެ ދެއްވި އާދަކާދަތައް ހަމަ އަޅުގަނޑަށް އަޑުއަހަން މިތާނގަ ހުރިއިރުގަ ވަރަށް ބޮޑަށް ގަބޫލު މި ކުރެވެނީ، ތި ވިދާޅުވި އާދަކާދަތަކުގެ ހަގީގަތުގަ ފޮރުވިފަ އޮތް ސިއްރަކީ، މި ހިތްވަރު މި ލިބިގަންނަ ލިބިގަތުން އަސްލު ހަގީގަތުގަ ގުޅިފަ މިއޮތީ އަޅުގަނޑުމެންގެ މި މާތްވެގެންވާ އިސްލާމް ދީނާއި. ކިހިނެއްތޯ ދިވެހިންގެ މުޖުތަމަޢުގެ ތެރެއިން، ދިވެހި ތާރީޚުގެ ތެރެއިން ތި ވިދާޅުވާ އާދަކާދަތައް ފެންނަން ފަށާފަ އޮތީ މި ކިހާ ހިސާބަކުންތޯ؟ އަޅުގަނޑު މި ދަންނަވާ ގޮތަށް އަޅުމެންގެ އިސްލާމް ދީން އައި ހިސާބުންތޯ؟ ހަގީގަތުގަ މި ތި ވިދާޅުވާ ރީތި އާދަކާދަތައް ސަބަބަކީ އިސްލާމް ދީންތޯ؟ މި ދަންނަވަންތޯ ވާހަކައެއް؟ އަޅުގަނޑު ބަލާލަމާ ހިނގާ ބުދުދީނަށް. ވަރަށް ގިނަ ބޭފުޅުން، ޓީވީ ބައްލަވަން ތިއްބެވި ވަރަށް ގިނަ ބޭފުޅުން ވެސް އިންޑިއާ ވަޑައިގެންފަ ވާނެ. މިތާނގަ މި ތިއްބެވި ބޭފުޅުން ވެސް އިންޑިއާ ވަޑައިގަންނަވާނެ. ކިހިނެއްތޯ މަންދިރުތައް ހުންނަނީ؟ ފާޑު ފާޑުގެ ކުލަޔާ، ހަޑި މުޑުދާރުހެން ހީވާ ވަރަށް ގިނަ ތަކެތި އެތަންތަނުން ފެނޭ ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް ފެންނާނެ މެޑްރާސްއަށް ގޮއްސިޔާ ވަކި ހިސާބެއްގަ މިހެން ކުލަ އުނގުޅާފަ، މިތާނގަ ކުލަ އުނގުޅާފަ. ސާފްތާހިރުކަމާ ދޭތެރޭގަ އަޅުގަނޑުމެންގެ ދީނާ އެހެން ދީންތަކާ އެބަހުރި ތަފާތުތަކެއް. އަޅުގަނޑަށް ފެނިފަ ހުރި ތަންތަނުގެ ވާހަކަ މި ދެންނެވީ. އިންޑިއާގެ ބައެއް ސަރަހައްދުތަކަށް ދިޔައިމަ ދީނީ ބައެއް ކަންތައްތަކުގެ ގޮތުގަ ސާފްތާހިރު ނޫން އަމަލުތައް އެބަހުރި އެމީހުންގެ ދީނުގައި ހިމެނިފަ. އެކަމަ އަޅުގަނޑުމެންގެ ދީނީ ކޮންމެ ކަމެއް، ފަސް ވަގުތު ފަސް ނަމާދު، ވުޟޫ، އޭގެ މައްޗަށް ބިނާވެފަ އެބަހުރި. ކީރިތި ޤުރުއާން ކިޔަވަން އަޅުގަނޑުމެން ޒަމާނުއްސުރެ ޤަބޫލު ކުރަމުން އައި ކަމެއް، ކީރިތި ޤުރުއާނުގަ އަތެއް ނުލެވޭނެ ވުޟޫ ނުކޮށެއް. މީ އަޅުގަނޑުމެން ގަބޫލު ކުރަމުން އައި ގޮތެއް ދެއްތޯ؟ ދީނީ ގޮތުން އަދި އެއީ ހުއްދަތޯ ނުވަތަ ނޫންތޯ، އެ އިހަށް ބާއްވާފަވެސް އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ، ވުޟޫ ކުރާ ކޮންމެ ފަހަރަކު ހަށިގަނޑުގެ ކިތައް ގުނަވަނުގަ ފެން އެބަ އުނގުޅޭތޯ؟ ސާފްތާހިރު ވެވޭތޯ؟ ހިނާގަތުމުގެ ކަންތައްތައް އޮތީ ކިހާ ވަރަކަށްތޯ؟ އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި މުޖުތަމަޢުގަ ހުރި ވަރަށް ގިނަ ރިވެތި ސިފަތަކަކީ، އަޚްލާގީ ސިފަތަކަކީ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އިސްލާމް ދީނާ ގުޅިގެން އަޅުގަނޑުމެންގެ ތެރެއަށް އައިއްސަ ހުރި ކަންތައްތައް ކަމަށް. އަޅުގަނޑަކީ ތާރީޚީ މުއައްރިޚެއް ނޫން، ނުވަތަ މުއައްރިޚެއް ނޫން، ތާރީޚް ދިރާސާކޮށް އެކަން ވަކި ހިސާބަކުންތޯ މިހެން ބެލިފަ ހުރި މީހެއް ވެސް ނޫން. އެހެން ނަމަވެސް، އަޅުގަނޑު މިދެންނެވި ކަންތައްތައް މީހުންގެ މުދަލަށް ދީނުގަ އަންގަވާފަ އެބައޮތް. ހުކުރު ނަމާދަށް ދޭންޖެހޭ ސަމާލުކަން ދީނުގަ އަންގަވާފަ އެބައޮތް. ކީރިތި ރަސޫލާގެ ކިތައް ޙަދީޘްތޯ އޮތީ، ހުކުރު ނަމާދުގެ ކުރިން މިސްކިތަށް އަރާ މީހާއަށް ހުރި ސަވާބުތަކާ މި ކަންތައްތަކާ ބެހޭ ގޮތުން. ޝޭޚަކު އެ ވާހަކަ ވިދާޅުވެ ދެއްވާނެ. ހަމަ ގައިމުވެސް އަޅުގަނޑަށް އަޑުއިވިފަ ހުރި އެތައް ޙަދީޘެއް އެބަހުރި. އެހެންވީމަ މީވެސް އަޅުގަނޑުމެން އިސްލާމް ދީނާ ގުޅިފަ ހުރި ކަމެއް. ދެން ކޮބާތޯ އަޅުގަނޑުމެން ތުއްތު ކުދިން ދެ ނަމާދު ދޭތެރޭގަ ގުރުއާން ކިޔެވި ކިޔެވުން ނެތި ހިނގައްޖެ ދެއްތޯ؟ ނެތެއްނޫންތޯ؟ ކޮން ގެއެއްގަތޯ މިއަދު ޔާސީން ސޫރައިން އަޑުއިވެނީ؟ އަޅުގަނޑު ހަނދާން އެބަހުރި އަޅުގަނޑު އުމުރުން 7 އަހަރުގަ މާލޭގަ ގެނެސް ހަމަ މާލޭގެ ތަންކޮޅެއް މި ރަނގަޅު ފެންވަރެއްގެ ގެއެއްގަ ހުންނަން ޖެހުނީ. އަޅުގަނޑުމެންނަށް އިޝާ ނަމާދު ކެއުމެއް ނުލިބޭނެ ޔާސީން ސޫރައެއް ނުކިޔަވަނީހެން. ނުދޭ، މަނާވާނެ. މަޣުރިބް ނަމާދަށް ގޮއްސަ، މަޣުރިބް ނަމާދުން އައިސް، ޔާސީން ސޫރަތް ގޭގަ ހަރުއަޑުން ކިޔަ، މިދެންނެވީ މާލޭގެ ހަމަ ކަމުވޮށިގެންވާ ގެއެއްގެ ވާހަކަ. އިޝާ ނަމާދު ކޮށްގެން އައިމަ ދެން ކެއުން ލިބޭނެ، ޔާސީން ސޫރަތް ހަރުއަޑުން ކީމަ. ކޮބާތޯ މި އާދަ؟ މި ކޯޗަކާތޯ މި ގުޅެނީ؟ އަޅުންމެންގެ ދީނާ މި ގުޅެނީ. އެ ރީތި އާދަ މިއަދު ނެތި ދިޔައީ ނޫންތޯ؟ އެކަމް މިއަދު އަޅުންމެން އެއްކަލަ ތުއްތު ކުއްޖާ ގޮވައިގެން ކޮންމެސް ބާސްކެޓަކަށް، ނެޓްބޯލަކަށް، މި ކަބް ސްކައުޓަކަށް، ލިޓްލް މެއިޑަކަށް، މި ޗި ތަރުޖަމާ ކޮށްލީމަ ލިޓްލް މެއިޑް، ކުޑަކުޑަ މޮޔައެއް. މި ނޫންތޯ މި ދަސްކޮށްދެވެނީ؟ އެހެންވީމަ މި ގެއްލެމުން ދާ އާދައެއް މި. މި އާދަ އަޅުގަނޑުމެން އަލުން ރުޖޫޢަ ކުރަން ކިހިނެއްތޯ ހަދާނީ؟ އެ ދެން ފަހުން ކަންނޭނގެ ވާހަކަ ދައްކަންވީ. އެކަމް އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ އަޅުގަނޑު ހަނދާން އެބަހުރި މާލެ އައިސް ޔާސީން ސޫރަ މިގޮތަށް ކިޔެވި ހަނދާން. ކޯއްޗެއްގަތޯ؟ ރަށުގަ އަޅުގަނޑުމެން ޔާސީން ސޫރަ ކިޔެވީ ފުޅިބައްތީގަ. ފުޅިބައްތި ދިއްލައިގެން. މިއަދު އެ އާދަ ދިޔައީ. އަދި ކޮބާތޯ؟ ޚަތިމުކޮށްފަ ނިމުނީމަ އަޅުގަނޑުމެން ރަށުގަ ބިލެއް ބަހާނެ. ދުފާ އެއްޗެއް. އެ ދެން އެމީހެއްގެ ތަނަވަސްކަން ހުންނަ މިންވަރަކުން. އަޅުން މިއަދު މި މައުޟޫ ލިބުނީމަ އަޅުން ގުޅާލިން އަލްފާޟިލް އުތީމް އާދަމް ޢަބްދުއްރަޙްމާނާ. ވަރަށް ދޮށީ ބޭފުޅެއް، ކަންވޮށިގެންވާ ވަރަށް އިސް މަގާމްތައް ފުރުއްވާފަ ހުންނެވި ބޭފުޅެއް. އުތީމް އާދަމް ޢަބްދުއްރަޙްމާން ވިދާޅުވީ، ޚަތިމްކޮށް ނިމުނީމަ އެހިސާބުގަ ބޮޑެތި ކޭން ރައްޔިތު އެންމެންނަށް ކައްކާފަ ކާންދޭން. ކޮބާތޯ ބޭނުމަކީ؟ ތިމަންނަގެ ދަރިފުޅު ކީރިތި ޤުރުއާން އެއްކޮޅުން ފަށައިގެން އަނެއްކޮޅަށް އެދުރު ދައިތައެއްގެ ނުވަތަ އެދުރުބެއެއްގެ އެހީގަ ކިޔަވާ ނިންމައިފިއޭ. މިއަދު އަޅުގަނޑުގެ ދަރިފުޅަށް 15 އަހަރުވީމަ ޕާޓީ ބާއްވާނެ. އަޅުގަނޑުގެ ދަރިފުޅު ބޮޑުވި، 15 އަހަރުވި، ނަލަ ހައްދާފަ އެންމެންނަށް ދައްކާ. އޭރުގަ މި އާދަ ދިޔައީ މިހާރު. އެހެންވީމަ އަޅުން ދަންނަވަން މިއުޅެނީ، ދެން އަނެއްކާ މި ޚަތިމު ކުރީމަ، އެ ޚަތިމު ކުރިކަން އެނގުމަށްޓަކާ އެ ކުރާ އެ އޮތް ރޫޙު ކޮބާތޯ؟ މިގޭގަ ކުއްޖާ ޚަތިމު ކުރީމަ، އަވަށްޓެރި އެންމެން އައިސް އެގޭގަ ކައްކާދޭނެ، ހެދިކާ ހަދާދޭނެ، ބޯކިބާ ފިހެދޭނެ، ކޭން ކައްކާދޭނެ. ކައްކާދީފަ އެންމެން އެއްތަނަކަށް އެއްވެ، އެ ކައިގެން އެ ކުއްޖާއަށް ހެޔޮދުޢާކޮށް، މައިންބަފައިންނަށް ހެޔޮދުޢާކޮށް، އެންމެން ވަކިވެ. ކޮންފަދަ ރީތި އަދަބުތަކެއްތޯ؟ އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް ދަސްކޮށްދީފަ ހުރި މި އަދަބުތައް ކޯއްޗެއްގަ ލިޔެވިގެންތޯ؟ މަޖުބޫރުކޮށްގެން ކުރާ ކަންތައްތަކެއް ނޫނޭ މީ އިނގޭތަ؟ އެހެންވީމަ މީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ދެން ހަމަ ތި ވިދާޅުވި ގޮތަށް އިސްލާމް ދީން މި ޤައުމަށް އައުމަށް ފަހުގައޭ މި ރީތި އަދަބުތައް ހުރީ. އެހެންވީމަ ސާފުތާހިރުވުމުގެ އަދަބުތައް، މީހުންނަށް ކަމޭހިތުމުގެ އަދަބުތައް، މީހުންގެ މުދަލަށް ރައްކާތެރިވުމުގެ ރީތި އަދަބުތައް. ނުޖެހޭ މި ބޮޑެތި ޖަލުތަކާ މި ދަންނަވާކަށެއް ނެތިން އެކަންކަން ކުރާކަށެއް. ތިމާ ގަބޫލުކުރާ ގަބޫލުކުރުން އެ. ކޮބާތޯ މި ހަމަ ބައެއް ރަށްރަށުގަ ހެދިފަ ހުންނަ ބޮޑެތި ފެންގަނޑުގަނޑުގަ މި އޮންނަ ނުވަތަ ކުޅީގަ މި އުޅޭ ބޭނގު އެއްޗެހި. ހަމަ އަހަރު ނިމެންދެން ވެސް އެ ފެންގަނޑަށް އެރުން މަނާ. އެންމެން ގަބޫލުކޮށްގެން ތިބޭނެ. މިއަދު އެރެންވި، އެންމެން އެރެންވި، އެންމެން ބޭނގު ހިފާނެ. ހުރިހާ ގެޔަކަށް ހަމަހަމަޔަށް ބަހާލާނެ. ކޮންކަހަލަ ރީތި އަދަބުތައްތޯ މީ؟ އެބަ ހުރި މިހާރުވެސް ބައެއް ރަށްރަށުގަ ފަޅުތެރެއަށް ވަންނަ މުށިމަސްގަނޑުގަނޑު އެއްޗެހި މިހެން ބަހާ ހަދާ. އެހެންވީމަ މީން އަންގާދެނީ އަޅުންމެން އިސްލާމީ އުސޫލުތަކުގަ ތިބި ބައެއްކަމާ، އަދި މިހާރުވެސް އޭގެ އަމަލުތައް ދެމަހައްޓަމުން އެބަ ދާކަމާ، އޭގެ ހުރި ރިވެތިކަން އެނގޭތޯ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ. އާދެ، އަޅުގަނޑު މި ސުވާލުގަ ހަގީގަތުގަ އިޝާރާތް އެގޮތަށް ކޮށްލުމުގެ މައިގަނޑު މަޤްޞަދަކީ، މިހާރު އަޅުގަނޑުމެން ތެރެއިން ގެއްލެމުންދާ އިޖްތިމާޢީ އަދަބުތަކެއްގެ ވާހަކަ ދައްކާއިރުގަވެސް، އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެއަށް ޒިޔާރަތްކުރާ ބޭރުގެ ބައެއް އިސްލާމީ އެހެން ގައުމުތަކުގެ ބޭބޭފުޅުން ވެސް އަދިވެސް ހަމަ ފާހަގަ ކުރައްވާ އެއްކަމެއް އިނގޭތޯ އަޝްރަފްގެ ވާހަކަފުޅުގަވެސް ފައްޅިތަކާ އަޅުގަނޑުމެންގެ މިސްކިތްތަކާ ތި އަޅާ ކިޔުއްވި ކިޔުއްވުމުގަވެސް އެ ވާހަކަ ކޮންމެސް ވަރަކަށް އިޝާރާތް ކުރައްވާފަ. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ރަށްތަކުގަ މިހިރަ މިސްކިތްތަކުގެ ސާފުތާހިރުކަމާ ހަމަ އެހެންމެ ސެކިއުރިޓީ ބަލަހައްޓާނެ މީހަކު ނުވަތަ ބެލެހެއްޓުންތެރިޔަކު ނެތި 24 ގަޑިއިރަށް މިސްކިތްތައް ހަމަ ވަދެ ނިކުމެވޭ ގޮތަށް އެ ހުޅުވާލާފަ އޮންނަ ހުޅުވާލުން. މީ ހަމަ އިސްލާމީ ބައެއް އެހެން ގައުމުތަކުން ވެސް ނުފެންނަ، އެހެންނަމަވެސް ދިވެހިރާއްޖޭގަ ހަމަ ފެށުނީއްސުރެ ވެސް އަޅުގަނޑުމެންނަށް ފެންނަމުންދާ އާދައެކޭ. ހަމަ ރަނގަޅަށް އަޅުގަނޑުމެންގެ ތެރޭގަ އަދިވެސް ހަމަ ފަޚްރުވެރިކަމާއެކީ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވެން އޮތް ދިވެހީންގެ ދިވެހި ވަންތަ އާދަކާދަތަކުގެ ތެރެއިން އެއް އާދައެއް. ދެން އަޅުގަނޑުމެން ހަމަ މި މައުޟޫގެ ވާހަކަ ކުރިޔަށް ގެންދާއިރު އަޝްރަފްގެ ކޮންމެ ޖަވާބަކާއެކީގަ ތި ދެއްވާ މިސާލުތައް އިނގޭތޯ، އަޅުގަނޑުމެންގެ ދިވެހީންގެ ކާބަފައިންގެ އާދަކާދަތަކުގެ ކޮންމެ މިސާލަކީ އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވޭ ގޮތުގަ އަޅުގަނޑުމެންގެ ހިތަށް ހިތްހަމަޖެހުން ލިބިގެންދާ މިސާލުތަކެއް. އެކަން އެގޮތަށް އެ ވަނީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެން އަދިވެސް އެ އާދަކާދަތައް މިތަނުގަ އާލާ ކުރަން އެބަ ބޭނުންވޭ. އަޅުގަނޑުމެން މި ތިބީ ހަމަ އެ އާދަކާދަތައް އަނެއްކާވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރޭގަ އާލާވެގެން ދާތަން ދެކޭށޭ. އަޅުގަނޑުމެން މި އާދަކާދަތައް ދޫކޮށްލާކަށް އެއްގޮތަކަށްވެސް ބޭނުމެއް ނޫނޭ. އަޅުގަނޑުމެންގެ މިއޮތް މިހާރުގެ މިއޮތް މި އާދަކާދަތަކާ ދުރަށް ދާ މުޖުތަމަޢާ އޭރުގަ އަޅުގަނޑުމެންގެ ހަމަ ހުރިހާ އެންމެން އެއްބަސްވެގެން މި ދަމަހައްޓަމުން އައި ރީތި އާދަކާދަތަކުގަ ހިފަހައްޓައިގެން އަޅުގަނޑުމެން މި ދިރިއުޅެމުން އައި ދިރިއުޅުމާ ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ މި ދެ ޒަމާނުގެ ދިރިއުޅުން މުޖުތަމަޢެއްގެ ގޮތުގަ އެއްބައިވަންތަކަންމަތީގެ އެ ދިރިއުޅެމުން އައި ދިރިއުޅުން ކިހިނެއްތޯ ސިފަކުރައްވަނީ؟ މި ވަރަށް ފަހުން މީގެ ދެ ދުވަހެއްވަރު ކުރިން އަޅުގަނޑަށް ރައްޓެއްސަކު މި ވައިބަ ގްރޫޕެއްގަ ހިއްސާކޮށްފައި ފޮޓޯއެއް މި ފެންނަނީ. އެއިން އަޅުގަނޑު ދުށީ ފުރަތަމަ ފޮޓޯގަ މި އޮންނަނީ އެއްކަލަ ނަރު ގުޅާގެން ގޭގެއަށް ފޯނު ލާފަ ހުރި ޒަމާން. އަހުސަން ވެސް ދެކެވަޑައިގަންނަވާނެ ކަންނޭނގެ އޭރު ގޭގޭގަ ހުންނާނެ ނަރު ފޯނު. މޯބައިލް ފޯނު ނާންނައިރު، މި ޖީބަށް ލާގެން މި ގެންގުޅޭ ފޯނު އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ނާންނައިރު. ދެން އެ ފޯނުގަ މި ވާގޮތަކީ އެކަކު އަޑުއަހަން ހުންނައިރުސް މަންމަ ވެސް ބައްޕަ ވެސް އެ ފޯނު އަޑުއަހަން އައިސް އެންމެން އެއްތަނަކަށް އެއްވާނެ. މިއަދު މޯބައިލް ފޯނު އަތަށް ލާގެން އަޅުގަނޑާ އަހުސަންއާ ހަތަރު ފަސް މީހަކު ސައިބޯން ތަނަކަށް ދިޔަސް ވެސް ހަމަ އިށީނުމަށް އަހުސަން ވެސް ފޯނު، އަޅުގަނޑު ވެސް ފޯނު، ރަހްމަތްތެރިޔާ ވެސް ފޯނު. އަހުސަން އިންނާނެ އަހުސަންގެ ރައްޓެހި ވައިބަ ގުރޫޕަށް މެސެޖް ކުރަން. ދެން އިންނެވި ބޭފުޅާ އިންނަވާނެ އެ ބޭފުޅާގެ ރަހްމަތްތެރިޔަކަށް. ހަތަރު މީހުން ތިބޭނެ މޭޒު ދަށުގަ. އެކަކު ވެސް އެކަކާ ވެސް އަނގައިން ބުނާނެ ވަގުތެއް ނުލިބޭނެ. މީ މިއަދުގެ ޒަމާން. އެއީ އޭރުގެ ޒަމާން. އެހެންވީމަ އަޅުގަނޑު މިދަންނަވަނީ އެއްވެސް ހާލެއްގަ މުޖުތަމަޢަށް މިއަންނަ ބަދަލުތަކުގެ ތެރެއިން އެއްވެސް ބަދަލެއް އަޅުގަނޑުމެން ބަލައިނުގަންނާށެކޭ ނޫން. މޯބައިލް ފޯން ބޭނުންތެރި އެއްޗެއް. އޭގެ ބޭނުން ހެޔޮގޮތުގަ ހިފަން އެބަ ޖެހޭ. އިޖްތިމާޢީ ރިވެތި ސިފަތައް އޭގެ ތެރެއިން ދޫކޮށްލެވެން ހުރި ކޮންކޮން ކަންތައްތަކެއްތޯ ބަލާފަ، އެ ކަންތައްތައް ދޫކޮށްލަން އެބަ ޖެހޭ. މިސާލަކަށް އަޅުގަނޑުމެން ރާއްޖޭގަ ދީން ގަބޫލުކޮށްގެން ގިނަ ބަޔަކު ކުރިން މި ތިބީ މާ ބޮޑު ދީނީ ޢިލްމުތަކެއް އަޅުގަނޑުމެންނަށް އެނގިގެންނެއް ނޫން. ވަރަށް ފަހުން ޝޭޚުން މި ރާއްޖެ ވަޑައިގެން ދީނީ ބޮޑެތި ދަރުސްތައް ދެއްވާ މި ހެއްދެވި. އޭރު ރަށްރަށުގަ އޮތް ދެއްތޯ ޒިޔާރަތްތަކަށް ނަދުރު ބުނުން ކަހަލަ ކަންތައްތައް ވެސް އުވިގެން ދިޔައީ. އެ ދީނާ ޚިލާފް ކަންތައްތަކެއް ކަމަށް ޝޭޚުން އެގޮތަށް ވަޢުޡު ވިދާޅުވީމަ، އެކަން އަޅުގަނޑުމެން ގަބޫލު ކުރީ. އޭރުގަ ކޮންމެ ރަށެއްގަ އޮންނާނެ ބޯބުރި ޒިޔާރަތެއް، ފައިބުރި ޒިޔާރަތެއް، މެދު ޒިޔާރަތެއް، ނޫނީ ކޮންމެސް ކަހަލަ ޒިޔާރަތެއް. އެތަނަށް ގުރު ލާނެ، ފާތިޙާ ކިޔަވަން ދާނެ، ދަރި ގޮވައިގެން ގޮސް މި ފޮޅި އަޅާނެ، މި ކަންތައްތައް އުވިގެން ހިނގައްޖެ ދެއްތޯ. އެއީ ފަހުން ވަޑައިގެންނެވި މި ޝޭޚުން އަޅުގަނޑުމެންނަށް ދީނުގަ އެކަން އޮތްގޮތް އަޅުގަނޑުމެންނަށް އޮޅުންފިލާ. ދަންނަވަން މިއުޅެނީ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ޒަމާނާ އެއްގޮތަށް އަންނަ ބަދަލުތައް، ރަނގަޅު ބަދަލުތައް ބަލައިގަންނަން އެބަ ޖެހެޔޭ. އަޅުގަނޑުމެން މިތިބީ ނޫންތޯ މުންޑު ދޫކޮށްފަ ފަޓްލޫން ލައިގެން؟ އަޅުގަނޑަކަށް ނުކެރޭނެ މިއަދު މުންޑު ލައިގެން މިތާ އުޅޭކަށެއްވެސް. އެ ބަދަލުވީ ދެއްތޯ؟ އެ ދަންނަވަން މިއުޅެނީ ކޮންމެ މުޖުތަމަޢެއްގަވެސް އެ މުޖުތަމަޢު ބަދަލުވާއިރު ދޫކޮށްލަން ޖެހޭ ކަންތައްތަކަކާ ދޫކޮށް ނުލެވޭނެ ކަންތައްތަކެއް ހުންނާނެ. ދޫކޮށްލާ އިރުގަ އެ ދޫކޮށްލީމަ މުޖުތަމަޢަށް އެއިން ލިބޭނީ ކޮންކޮން ގެއްލުންތަކެއްތޯ ބަލާ، އެ ގެއްލުންތަކަށް އިތުރުވާ ކަމުގަ ވަންޏާ އެ ދޫކޮށްލައިގެން ނުވާނެ. އެކަމެއް ޖެހޭނީ ދަމަހައްޓަން، ހިފަހައްޓަން ޖެހޭނެ. އެހެންވީމަ މިދެންނެވި ނަދުރު ބުނުން ކަހަލަ ކަންތައްތައް ދޫކޮށްލީ އަޅުގަނޑުމެން. އެކަމަކު އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް އިޖްތިމާޢީ އެއްބައިވަންތަކަން. އެހެން މިސާލެއް އަޅުގަނޑު ދަންނަވާފާނަން. ޓީވީ ބައްލަވާ ބޭފުޅުންނަށްވެސް، ތިބޭފުޅުންނަށްވެސް. ކުރީގަ ދޯނި އެހެލަން ކިހިނެއްތޯ ހަދަނީ؟ ގޮވާލާނީ. މިވެނި ގެއެއްގެ މިވެނި ދޯންޏެއް އެހެލަން ވެއްޖެ 10 ޖަހާއިރަށް އަތިރިމައްޗަށް. އަންހެންވެރިންނެއް ނޫންތޯ ވަލުގަ ހިއްޕަވަނީ؟ އަންހެންވެރިން އިނގޭތޯ އެކަން ކުރައްވަނީ. އެހެރަ ބޮޑެތި ދޯނި ފަހަރު އާންމަ އަނބާ ކިޔާފަ ނަގާ އެއްގަމަށް. ދެން ދޯނިން މަސް ބޭނުނީމަ މަސް ބައެއް އަންހެންވެރިންނަށް ދީގެން ކޮންމެސް ވަރެއްގެ އުޖޫރައެއްގެ ގޮތުގަ. ދިނަސް ހެޔޮ ނުދިނަސް ހެޔޮ ނުކުންނާނެ. އަނެއްކާ ދޯނި އެހެލަން ދާ ވަކި ގުރޫޕެއް ހަދާ ހާޒިރީ ބެލެހެއްޓުމާ މިކަންތައްތައް އޮތޭ އިނގޭތޯ. ހާދަ ރީތި އަދަބުތަކެއް. އެއީ ކީއްވެގެން؟ އެކަކު އެކަންޏަކަށް ދޯންޏެއް ނޭހެލޭނެ ދެއްތޯ؟ އެހެންވީމަ ދުނިޔޭގަ އިންސާނުން އާބާދުވެފަ މިތިބީ އަޅުގަނޑުމެންގެ ދީން އަންގަވާފަ މިއޮތީ އެކަކު އަނެކަކަށް އިޙްތިރާމްކޮށް ކަމޭ ހިތާ އެކަކަށް ޖެހޭ ބޭނުން އަނެކަކު ފުއްދާދޭ ގޮތަށް. އެއީ ދުނިޔެ ބައްޓަންވެފަ އޮތްގޮތް، އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް އަންގަވާފަ އޮތްގޮތް. އެހެންވީމަ، އަޅުގަނޑުމެން މިތިބީ އެކަކު އަނެކަކަށް ޖެހޭ ބޭނުންތައް ފުއްދާދޭން އެކަން އެގޮތަށް ކޮށްދީފަ. ދޯނި ބާލާކަށް އަންހެންވެރިންނެއް ނުދާނެ. އަންހެންވެރިން ދާނީ ދޯނި އެހެލަދޭން. ދޯނި އެހެލުމުގަ ވާ ޖަހާފަ ދެން އަނބާ ގޮވާލާނެ. ދެން ވަރަށް މަޖާ ކަމެއް އެއީ. ދެން އެގަޑީގަ ކުޑަކޮށް ސަމާސަކޮށް ސަކަރާތް ޖަހާ، ކުޑަކޮށް ފެން ޖަހާލާ، ވެލި އުކާލާ، މި އަންހެންވެރިން އެކަކު އަނެކަކަށް މޫދަށް ކޮށްޕާލާ، މި ފެނިފަ ހުރި ކަންތައްތައް ތަޖުރިބާ ކުރެވޭނެ. އެކުވެރިކަމާ، ގާތްކަމާ، ބަދަހިކަމާ، ދީން އެގޮތަށް ބާރުއަޅަނީ. އެހެންވީމަ ބައެއް އާދަތައް ދޫކޮށްލަން ޖެހޭނެ އޭގެ ޒާތުގަ. އަޅުގަނޑުމެން ބުދުދީނުގަ ތިބި އިރުގަ، ބުދުދީނުގަ އަމަލު ކުރަމުން ދިޔަ ކަންތައްތައް ދޫކޮށްލީ ނޫންތޯ؟ އެހެންވީމަ އިސްލާމް ދީނުގަ ވެސް އަންގަވާފަ ހުރި ރަނގަޅު ކަންތައްތައް އަޅުގަނޑުމެން ރަނގަޅު ގޮތުގަ ހިފަހައްޓަން ޖެހޭ. ޒަމާނާ މި އެކުގަ މި އަންނަ ބަދަލުތަކުގެ ތެރެއިން ރަނގަޅު ބަދަލުތައް ބަލައިގަންނަން ޖެހޭނެ. އާދެ، އަޝްރަފްގެ ވާހަކަފުޅުގަ ދެންމެ ހަމަ މި ނަދުރު ބުނުމުގެ ވާހަކަ ފާހަގަކުރެއްވީމަ އަޅުގަނޑު ވެސް ހަމަ ހަނދާނަށް ކުޑަކުޑަ ވާހަކައެއް އަންނާތީ ހިއްސާކޮށްލާނަން އިނގޭތޯ. އަޅުމެން ރަށުގަ އަޅުގަނޑު ހަމަ ވަރަށް ކުޑަކުޑައިރުގެ ހަނދާނެއް މި ދިވެހިންގެ ތެރޭގަ ކުރީއްސުރެ އެއްޖީލުން އަނެއްޖީލަށް ވާރުތަވަމުން އައިސް އޮތް އެއްކަމެއް އަޅުގަނޑު ހިތުން މާލޫދު ކިޔުން ދެއްތޯ. އާދެ، އަޅުމެން ރަށުގަ މިދެންނެވި މާލޫދުގެ ކަންތައްތަކުގަ އިސްކޮށް އުޅުއްވި ބޭބޭފުޅުން. އަޅުގަނޑު ހަމަ ހަނދާންވޭ، އަޅުގަނޑުމެން އުމުރުގެ 10-12 އަހަރުގެ ކުދިން އެއްތަނަކަށް އެއްކޮށްގެން މާލޫދު ފޮތްތައް ނެރެ، މާލޫދު ކިޔަން ދަސްކޮށްދީ މި ކަންތައްތައް ކުރި ހަނދާން. މީގަ އަޅުގަނޑުގެ ނުކުތާއަކީ ފަހަރެއްގަވެސް މާލޫދު ކިޔުން ދީނީ ގޮތުން އޮތްކަމެއްތޯ ނޫންތޯއެއް ނޫން. އެހެންނަމަވެސް އެބޭބޭފުޅުން އެކަންތައް ކޮށްދެއްވީ މުޖުތަމަޢަށް ކޮށްދެއްވާ އަމިއްލަ ޚިދުމަތެއްގެ ގޮތުގައި ހިލޭ ސާބަހަށޭ. ގުރުއާން އެދުރުދާތަ ގުރުއާން ކިޔަވައިދެއްވަނީވެސް ހިލޭ ސާބަހަށޭ. ތި ވިދާޅުވި މިސާލުގަ ދޯނި އެހެލުމާ، ދޯނި ބާލާ، މި ހުރިހާ ކަމެއް ރަށު ތެރެ މި ކުނިކެހުމާ، މި ހުރިހާ ކަމަކީވެސް އެ ބައެއްގެ އަމިއްލަ ކަމެއްގެ ގޮތުގަ ދެކިގެން ހިލޭ ސާބަހަށް ކުރަމުން އައި ކަންތައްތަކެއް. އަޅުގަނޑު މި ނުކުތާތައް މި ފާހަގަކޮށްލުމުގެ މައިގަނޑު ބޭނުމަކީ، އަޅުމެން މި ވާހަކަ ދެއްކީ 45 ވަރަކަށް މިނެޓު ވަންދެން އަޅުމެން މި ވާހަކަ ދެއްކީ، އަޅުމެންގެ ތެރޭގަ ހުރި އިޖްތިމާޢީ އަދަބުތައް ގެއްލެމުން އެބަ ދެޔޭ. މި ގެއްލެމުންދާ ސަބަބުތަކުގެ ގޮތުގަ ކޮންމެސް ކަންތައްތަކެއް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ފާހަގަކޮށްލުން މުހިއްމު ކަންނޭނގެ. މި ވާހަކަ މިގޮތަށް ދައްކާއިރުގަ އަޅުގަނޑުގެ މައުލޫމާތު ގޯސް ނޫން ކަމަށްވާނަމަ، ކުށް ނޫން ކަމަށްވާނަމަ، ޑޮކްޓަރ ޙަސަން ޙަމީދުގެ މި ލިޔުއްވުމެއްގަ ފާހަގަކުރައްވާފައި އޮތް އެއް ނުކުތާއަކީ، އިނގޭތޯ، އަޅުމެން މި ޒަމާނުއްސުރެ ގަބޫލުކޮށްގެން މި ތިބަ އާދަކާދަތައް އަޅުމެން އަތުން ބީވެދާން މެދުވެރިވި އެއް ސަބަބެއް ކަމުގަ ވެދާނެ ކަމަށް ފާހަގަކުރައްވަނީ، ތައުލީމީ ނިޒާމް ބައްޓަންވެގެން މި އަންނަ ގޮތް. މާއްދިއްޔަތަށް ކުދިންގެ ލޯ ހުޅުވިގެން މިދާ ގޮތަށް ތައުލީމީ ނިޒާމް ބައްޓަންވެގެން މި އަންނަ ގޮތް. ހިލޭ ސާބަހަށް ކަންތައްތަކެއް ކުރާ ވާހަކައިގެ ފަހަތަށް އަޅުގަނޑު މި ދެންނެވީ، އަޝްރަފްގެ ވިސްނުންފުޅުގަ ކޮބައިތޯ އަޅުގަނޑުމެންގެ ތެރެއިން މި އާދަކާދަތައް ނެތިގެން ދާން ދިމާވާ މައިގަނޑު ސަބަބުތަކަކީ؟ ވަރަށް ހިތާ ކުޅެލާ ކަހަލަ ސުވާލެއް ތި ކުރެއްވީ. ސަބަބަކީ 25ކަށް 30ކަށް އަހަރުވީ އަޅުގަނޑު ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރާތާ. އަޅުގަނޑު އަބަދުވެސް އަޑު އުފުލަމުން އަންނަ އެއް ހިބަ ނާރާ ތި ކުޅެލެއްވީ އިނގޭތޯ. އަޅުގަނޑު އަބަދުވެސް ދައްކާ ވާހަކައެއް ދިވެހިރާއްޖޭގެ ތާރީޚް، ދިވެހިން އުޅުނު ގޮތް، ދިވެހިރާއްޖޭގެ ވެށި، ދިވެހި ދަރިވަރުންނަށް ކިޔަވައިދޭން ޖެހޭނީ ދިވެހި ބަހުންނޭ. މީ އަޅުގަނޑު ވަކާލާތު ކުރަމުން އަންނަ ކަމެއް. އިނގިރޭސި ބަހުން ބޭރުން އަވަށްޓެރި ގައުމަކުން ގެނެސްގެން ދޮންބަންޑާރައިންގެ ޖިހާދުގެ ވާހަކަ، އަލިތަކުރުފާނުގެ ޖިހާދުގެ ވާހަކަ، މީއްޗިއްސެއް ވިސްނައެއް ނުދެވޭނެ. ދިވެހިންގެ ތެރޭގަ މިހުރި ރީތި އަދަބުތަކުގެ ވާހަކަ ސޯޝަލް ސްޓަޑީޒްގެ ނަމުގަ އޮންނަ އިނގިރޭސި ފޮތަކުން އެކުދިންނަކަށް އަންގައެއް ނުދެވޭނެ. ކިހިނެއްތޯ ލަންކާ އިންޑިއާ މީހަކު ބޮޑުތަކުރުފާނުގެ ނަން ރަނގަޅަށް ކިޔާނީ؟ ހޮޅި މި ލަފުޒު ކިޔާނީ ކިހިނެއްތޯ؟ އެމަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެއްވެސް ހާލެއްގަ މި ތައުލީމީ ނިޒާމުގެ ތެރޭގަ މިހުރި، އަޅުގަނޑު ނުދަންނަވަން އިނގިރޭސި ބަހާ، ހިސާބާ، ފިޒިކްސާ، ކެމިސްޓްރީއާ، ބަޔޮލޮޖީއާ، މިއްޗިހި ދިވެހި ބަހުން ކިޔަވައިދޭށެކޭ. އެއެއް ނޫން އަޅުގަނޑު އަޅުގަނޑު މި ދަންނަވަނީ މިއަދު މި މުޖްތަމަޢުގަ މިހުރި ރީތި އަދަބުތައް އަލުން އިޔާދަކޮށް ހޯދަން ބޭނުންވާ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންގެ ކާބަފައިން ދޫކޮށްފަ ހުރި ރީތި ސިފަތައް ދެނެގަންނަން ބޭނުންވާ ކަމުގަ ވަނީނަމަ، މިއަދުގެ ޖީލުގެ ދަރިން ތަރުބިއްޔަތު ކުރެވެން ޖެހޭނީ ދިވެހި ސިކުނޑިތަކަކަށް ދިވެހިން ވިސްނާދީގެން. އެކަން ނުކުރެވޭހާ ހިނދެއްގަ މިކަން ރަނގަޅެއްވެސް ނުވާނެ. ކީއްވެގެންތޯ އަޅުގަނޑުމެން ލަދުގަންނަނީ ދިވެހި ބަހުން އިންސާނާގެ ހަށިގަނޑުގެ ލަދު ގުނަވަނެއްގެ ނަން ދިވެހި ބަހުން ކިޔަން؟ މިއަދު ކްލާހަކަށް ޓީޗަރަކަށް ވަދެ ލަދުގަންނާނެ، މަންމަޔަކު ލަދުގަންނާނެ ދަރިފުޅަށް، ދަރިޔަކު ލަދުގަންނާނެ އެ ލަފުޒު ބޭނުންކުރަން. އެކަމް އެއިން ކުއްޖެއް ގާތުގައި އިނގިރޭސިން ކިޔަނީ ކީކޭތޯ؟ ވަގުތުން ބުނާނެ. އެއިން އަންގާދެނީ އެ އިހުސާސް، އެ ވިސްނުން ސިކުނޑިއަކާ ނުކުޅެޔޭ އިނގިރޭސި ބަހުން ބުނެގެންނެއް. ދިވެހިން ބުނީމޭ އޭތި. އެހެންމަ ބޮޑުތަކުރުފާނު އެ ކުރެއްވި މަސައްކަތްޕުޅު، ދިވެހިން މިއުޅުނު ބުރަ ވިސްނުން، މަސައްކަތްތައް، އެމީހުން ކުރި ކަންތައްތައް، ތިޔަ މާ، ތިޔަ ބައްޕައިން، ތިޔަ ލޮބުވެތި ބެލެނިވެރިންގެ ހިތްވަރާ މިންނަތް އެކުދިންނަށް ވިސްނޭނީ ދިވެހިން ކިޔާދީގެން. ސްކޫލެއްގަ 8 ގަޑިއިރު ދަރިވަރު ހޭދަކުރާ ކަމަށް ވަންޏާ، ދިވެހި މާއްދާ ކިޔަވައިދޭން އަޅުގަނޑު އެކަނި 35 މިނެޓަށް ވަދެފަ އޭނަޔަށް ކިތަންމެ ވަރަށް މި ފިލާވަޅު ކިޔާދީފަ ނުކުތަސް އެ ނުހުންނާނެ ހަނދާނެއް. ސަބަބަކީ އަނެއް 8 ގަޑިއިރު އޭނަ ކިޔަވާނީ ފިޒިކްސާ، ބަޔޮލޮޖީއާ، ކެމިސްޓްރީއާ، އެކައުންޓްސާ، ފައިނޭންސާ މިކަ ގޮސް ނަން ހުސްކޮށް ހުރިހާ އެއްޗެއް އިނގިރޭސި. އެކު ނާންނާނެ އަޚްލާޤް. މިއަދު ނޭނގޭނެ ދިވެހި ކުއްޖަކަށް ގޮނޑުދޮށު ގުޅޭ މަހެއްގެ ނަމެއް. ލަނޑާ ދައްކަބަލަ ކޯޗެއްތޯ ނޭނގޭނެ. ރޮނޑެއް ދައްކަބަލަ ކޯޗެއްތޯ ނޭނގޭނެ. ހިކައެއް ދައްކަބަލަ ކޯޗެއްތޯ. އެ ކީއްވެގެން؟ ފިޝަރީޒް ސައިންސް އިނގިރޭސި. އެކަމް އެކުދިން ގާތުގަ ބުނެބަ ސްޓާފިޝް، އާ، ކަނޑުރަސްގެ. ޕެރޮޓް ފިޝް، އާ، ލަނޑާ. އަޅުގަނޑުމެންނަށް ނޭނގެ. އެހެންމަ މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ އަދަބުތަކާ، ރީތި ގުޅުންތަކާ، އަޚްލާޤުތަކާ، މޯލްޑިވިއަން ސްޓަޑީޒް، ނުވަތަ ދިވެހިންގެ ދިވެހިއްޔަތޭ ކިޔާނެ ފޮތެއް ނަމަވެސް، އެކުދިންނާ ހިސާބަށް މިއަދު އަންނަން އެބަޖެހޭ. އެކަމަށް އެދި އަޅުން ރޮއެ އާދޭސް ކުރާތާ ކިތަންމެ ދުވަހެއް. އޭރުން މި އަދަބުތައް އަންނާނެ، މި އަޚްލާޤްތައް އަންނާނެ، ބޮޑެތި މީހުންނަށް ކަމެއް. ކޮބާތޯ ރަށްރަށުގަ މަސް ބާނާފަ، މަސްބައި ގޭގެއަށް ބަހާލާ؟ ކޮބާތޯ ގިނައިން މަސް ލިބޭ ގޭގެއަށް އަންހެންވެރިން ވަދެގެން ކެއްކި ކެއްކުން؟ އެންމެން އެކީ ކައްކާނެ. ބުނެއުޅޭ ދެއްތޯ ދިވެހިން، ރަށަށް މަސް ބާނަންޏާ ތިމަންނަޔަށް ވެސް ލިބޭނެ. ބޯތަށި ހިފައިގެން ދިޔާމަ، ލަދުގަންނާނެ އެގޭގަ ހުސް ގަރުދިޔަކޮޅެއް ހުރެއްޖިޔާ، އެއަށް ގަރުދިޔަ ފޮދު އެކަނި އަޅާފަ ދޭން. އެ ކީއްވެގެން؟ މަސްކޮޅެއް އެއަށް ނުލާ ދެވުނީމަ ލަދުގަންނާނެ ދިވެހިން. އެއީ ދިވެހިންގެ ހުރި ރީތި ސިފައަކީ. އެއަށް ކަށިފޮއްޗެއް ނަމަވެސް، ބޮލެއް ނަމަވެސް، ބަނޑާދުލެއް ނަމަވެސް ލާފަ ދޭނެ. އެކެ ނިކަމެތި މީހާޔަށް. އަދި ނުވިތާކަށް އާ ތިމަންނަމެން މަސް ބާނާ މި ތިގެއަށްވީ މަހޭ ކިޔާ ދިއްކޮށްލާ ކިތައްގެތޯ؟ މީހަކު ބަލިވެ އުޅެންޏާ އެގެއަށް މަސްބައި ގެންގޮސްދީ އެގެ ކައްކާދީ ހަދާފަ ހުރީ ކިތައްގޭގަތޯ؟ އެމަ މީ ދިވެހިންނަކީ، މީއްޗިހި ކުދިންނަކަށް އިނގިރޭސިން ކިޔަވައިދީގެންނެއް ނުވިސްނޭނެ. އަޅުގަނޑު އެކަނި ދިވެހި ކިޔަވައިދޭން 35 މިނެޓުގެ ގަޑިއަކަށް ވަދެގެން މި ތިއްބެވި ޓީވީ ބައްލަވަން ތިއްބެވި ދިވެހި ޓީޗަރުންނަށް މިކަމެއް ނުވާނެ އެކަންޏަކުއެއް. މިކަން ވާނީ ވަރަށް ދުރާލާ ވިސްނާގެން ތުއްތު ކުދިންނާ ހިސާބުން ފެށިގެން އެ އުނގަންނައިދީގެން. އެހެން ނޫނިއަކާ ނުވާނެ މިކަމެއް. އަޅުން ގަބޫލެއް ނުކުރަން. އެމަ އިސްލާމީ ރިވެތި ސިފަތައް ދިވެހިން ގަބޫލުކުރާ، ދިވެހިންގެ ގޮތުގަ އެ ގެނެސްދިނުމަށްޓަކާ ތައުލީމީ ނިޒާމުގެ ތެރެއަށް މިއްޗިތައް ވަންނަން އެބަޖެހޭ. ވަރަށް ބޮޑަށް ވަންނަން އެބަޖެހޭ. އެކުދިންނަށް ވިސްނާދެވެން އެބަޖެހޭ. އަދި ގެއްލެމުންދާ އިޖްތިމާޢީ އަދަބުތައް ގެއްލެން މި މެދުވެރިވާ ސަބަބުތަކުގެ ގޮތުގަ މި ތައުލީމީ ނިޒާމުގެ ތެރެއިން ފެނިވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ބޮޑު ބަދަލެއްގެ ވާހަކަ ތި ވިދާޅުވެދެއްވީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ހަމަ މި އާދަކާދަތަކާ އަރާ ހަމަކުރަން އަނެއްކާވެސް އިނގޭތޯ، މި އާދަކާދަތައް އަޅުގަނޑުމެންގެ ތެރެއަށް އަނބުރާ ގެންނަން، އަޅުގަނޑުމެންގެ ދަރިންގެ ކިބާގަ މި އާދަކާދަތައް އަށަގަންނުވަން، އަށަގަންނުވަން ނުޖެހޭ ސަބަބެއް ނެތް. އަޅުގަނޑުމެން ކުރިން ވާހަކަ ދެއްކިއިރުގަ މި ފާހަގަ ކުރެވިގެން ދިޔައީ ހަމަ މި އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭގަ ރީތި އާދަކާދައެއްގެ ގޮތުގަ ފާހަގަ ކުރެވޭ ކޮންމެ ކަމަކީ ވެސް ދީނީ ގޮތުން ހަމަ އެޔަށް ހިތްވަރު ލިބިފަ، ދީނީ ގޮތުން އެކަމަށް ބާރު އަޅާ ކަމެކޭ. އެހެންކަމުން އަޅުމެން މި އާދަކާދަތައް އަޅުމެންގެ ދަރީންގެ ކިބާގަ އަލުން އަށަގަންނުވަން ކުރަންޖެހޭ މަސައްކަތްތަކުގެ ތެރޭގަ ފަރުދީ ޒިންމާގެ ގޮތުގަ ކޮންކޮން ކަންތައްތަކެއްތޯ ފާހަގަކުރައްވާނެ؟ ފަރުދީ ޒިންމާޔަކީ މައިންބަފައިން ދެއްތޯ. ކޮންމެ ދަރިޔަކީ މަޔަކު ބަފަޔަކު ވާނެ ދަރިއެއް ހަމަ ކަށަވަރުން ވެސް. އެ މަންމަޔަކު އެ ބައްޕަޔަކު އެ ދަރިފުޅަށް ސްކޫލްތަކުގެ ތެރެއިން އެ ކުދިންނަށް އެ ކަންތައްތައް ދަސްކޮށްދިނުން، މުޖްތަމަޢުގެ ތެރެއިން އެ ކަންތައްތައް އެ ކުދިންނަށް ދަސްކޮށްދިނުން. މިއަދު ޒަމާން މިއޮތީ ބަދަލުވެފަ. ފެރީ ނިޒާމުގަ ދަތުރުފަތުރު މި ކުރެވެނީ، މޯބައިލް މި ގެންގުޅެނީ، މަގުމައްޗަށް ނުކުމެވިއްޖިޔާ ސައިކަލާ ކާރާ ދުއްވާ އެއްޗެހިން ފުރިފަ މިއޮތީ. އެހެންމަ އެކުދިންނަށް މުޖްތަމަޢެއްގަ ހުންނަން ޖެހޭ ރިވެތި ގޮތްތައް މީޑިއާ ބޭނުންކޮށްގެން، ފޮތްތައް ބޭނުންކޮށްގެން، މައިންބަފައިން ބޭނުންކޮށްގެން ފޯރު ކޮށްދޭން އެބަޖެހޭ. ދުނިޔޭގަ އޮތް އެންމެ ބާރުގަދަ ނުފޫޒަކީ ކޯޗެއްތޯ؟ މީޑިއާ. ޓީވީ. ޓީވީ އިނގޭތޯ؟ ކީއްވެގެންތޯ މިއަދު މި ރާއްޖޭގަ ކޮންމެ މީހަކު މޯލްޑިވިއަން އައިޑޮލްއަށް އެ ޕްރޮމޯޓް ކޮށްދެވުނު ގޮތުން، އެ ފެތުރުވި ފަތުރާދިން ގޮތުން، ކީއްވެގެންތޯ ކުދި ކުދި މި ކަހަލަ 1 މިނެޓުގެ، 30 ސިކުންތުގެ، ދޮޅު މިނެޓުގެ ކުދި ކުދި މި ޑްރާމާ ކޮޅުކޮޅު ކުޅެފަ ޓީވީތަކުގަ ނުދެއްކެންވީ؟ ދެއްކޭނެ ދެއްތޯ؟ މިހިރީ ކުރެވޭނެ ކަންތައްތައް. އަޅުން މީ ދުވާލަކު ދެފަހަރު ހުޅުމާލެ މާލެއަށް ދަތުރު ކުރާ މީހެއް. ދުވާލަކަށް 25ކަށް ހާސް މީހުން އެ ހުޅުމާލެ ފެރީގަ ދަތުރު އެ ކުރަނީ. އަޅުގަނޑު ދިޔަ އެމްޓީސީސީއަށް ގޮއްސަ އަޅުން ދެންނެވިން، އަޅުން ތައްޔާރުކޮށްދީފާނަމޭ، ލިޔެދީފާނަމޭ، މިކަހަލަ އިޖްތިމާޢީ ކުދިކުދި ރީތި އަދަބުތަކުގެ ކުދިކުދި ޑްރާމާކޮޅު ތިބޭފުޅުން ބަޔަކު ހޯއްދަވައިގެން ކުޅުއްވާފަ ޓީވީން އެތާނގަ ދައްކަވައި ދެއްވާށޭ. ޓީވީން ދައްކަވައި ދެއްވާށޭ. އޭރުން އެ ތަމްރީނު ކުރެވެނީ އަހަރެއްގެ ތެރޭގަ އެތައް ލައްކަ ބަޔެކޭ. ސަބަބަކީ ދުވާލަކު 25,000 މީހުން ދަތުރު ކުރާ ކަމުގަ ވަންޏާ ހަފްތާއަކު ކިތަން ހާސް މީހުންނަށްތޯ އެ ވީޑިއޯކޮޅު ފެންނާނީ؟ އެތާ ތެރޭގަ މިއަދު ކޮބާ ފެރީއަކަށް އަރަން ދިޔައީ މާބަނޑު އަންހެނަކަށް ސަމާލުކަމެއް ދިނުމެއް ނެތް. ކޮއްޕާލާފަ ވެސް ހެޔޮ އިށީންނަންވީ. ވަރިހަމަ ދެން އަންނަ މީހާޔަކަށް ބެލުމެއް ނެތް. ކިޔޫ ފަޅާފަ ޓިކެޓް ނަގަ. މީ ވަރަށް އާދައިގެ ކަމެއްގެ ވާހަކަ. މި ފެރީ ކައިރި ނުކުރެވޭނެ. ފުންމައިގެން ތެދުވާނެ ގޮސް ކޮޅުގަ ހުންނާނެ. ގޮސް ފެރީ ޖެހުނީމަ ވެއްޓުނީމަ ދުއްވަން އިންނަ މީހާ އެއާ ދިމާއިން އެއްޗިހި ގޮވައިގަންނާނެ. ކައިއަކަށް ނޭނގެހޭ ދޯނިގަ ތިމާ ގޮނޑީގަ މަޑުން އިނިއްޔާ ކީއްތޯ އަދި މުޅިން ފަޅަށް ނުވަދެވިގެންނޭ. ދޯނި ހުއްޓާފަ ބާލަންވީ ކަންނޭނގެ ކަހަލަ މީހުން ދޯނި އެ ހިސާބަށް ބާއްވާ. އެ އަވަހަށް ފައިބައިގެން ހިނގައިދެންތަ ފަތާފަ. އެކަމް ދަންނަވަން މިއުޅެނީ މިކަހަލަ ވަރަށް ގިނަ ބައެއްގެ ޒިންމާ މީގެ ތެރެއަށް ވަދެގެން އެގޮތަށް މަސައްކަތް ކުރެވިއްޖެއްޔާ މި އާދަތައް އަންނާނެ އިނގޭތޯ. މި ދައްކަނީ އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭގަ ހުރި ގޯސް އާދަތަކެއްގެ ވާހަކައެއް ނޫން. ކޮންމެ ބޭފުޅަކުވެސް ބޭނުންފުޅުވެ ވަޑައިގަންނަވާ ރީތި އާދަތަކެއްގެ ވާހަކަ. ފެރީއަށް އަރާ އިށީނުމަށް ކުރީގަ އިންނަ ގޮނޑިއަށް ފައިނަގައިގެން އަނެއް މީހާއަށް އުނދަގޫވާ ގޮތަށް. ސައިބޯން ތަނަކަށް ވަދެއްޖިއްޔާ ބާރަށް އެމީހަކަށް ލެވުނުހާ ބާރަކަށް ހަޅޭއްލަވާފަ ހީ ސަމާސަކޮށް ދައްކާ ބަހުރުވަ ކަންފަތަށް ނުކުޅަދާނަވާނެ. މަޔަކާ ދަރިޔަކަށް އަޑުއަހާލާކަށް ކެރެނީއެއްނު. ކޮބާތޯ ދަންނަވަންތޯ ކުރީގަ މިސްކިތުގެ މުދިމު ހިނގާފަ ދާކަމުގަ ވަންޏާ އަންހެނަކު އަދި ފިރިހެނަކު ވެސް އޭނަ ކުރިކަނޑާފަ މަގު ހުރަސް ނުކުރާނެ އިނގޭތަ؟ ނުކުރާނެ. އަޅުގަނޑު މީގެ ހަތަރު ވަރަކަށް އަހަރު ކުރިން، ހަތަރެއް ނޫން، ތިން އަހަރު ކުރިން އަޅުން ދިޔަ ތާ އަތޮޅުގެ ރަށަކަށް، އަޅުން ރަށެއް ނުދަންނަވާނަން، ތާ އަތޮޅުގެ ރަށަކަށް އަޅުން ކޮންމެ އަހަރަކުވެސް އެ ރަށަށް ދަން، އެ ރަށު ސްކޫލް ކުދިންނަށް ކިޔަވައިދޭން، 11 12 މި 9 10ގެ ކުދިންނަށް. އެ ބެލެނިވެރިން އަޅުގަނޑު ގެންދާނެ. ބެލެނިވެރިން އަޅުގަނޑަށް މި ކެއުމާ، ބުއިމާ، ހުރުމާ. ދެން ބައެއް ފަހަރު އަޅުގަނޑު އަމިއްލަ ޚަރަދުގަވެސް ދަން ކިޔަވައިދޭން ދަނީ. އިޖްތިމާޢީ މިކަހަލަ އަދަބުތައް ބެލެނިވެރިންނާ އެއްކޮށްފަ ކިޔައިދޭން. އަޅުގަނޑަށް ފާހަގަ ކުރެވުނު އެ ރަށުން އެއްކަމަކީ، އެއްދުވަހު ކްލާސް ނިންމާލާ ނުކުމެގެން އަންނަނިކޮށް، އަންހެނެއް އޭނަގެ ތުއްތު ދަރިފުޅު ގޮވައިގެން މި އެ ދުއްވާ އެއްޗަކަށް ލައިގެން މިހެން އަތުން ކޮއްޕަމުން ދިޔައީ. އޭނަ މިހެން މަގު ހުރަސްކުރަން އަޅުގަނޑު ދެ ދަރިވަރަކާ އެކުގަ ގަޑި ނިންމާފަ. އަޅުގަނޑު ދަންދެން އޭނަ އެއްފަރާތަށް ޖެހިލާ މަޑުކޮށްލައިގެން ހުރިއްޔޭ އިނގޭތޯ. އަޅުން މިހެން ގޮސް ނިންމާލާފަ ގެޔަށް ވަދެ އަޅުގަނޑު ހިތަށް އެރި ހާދަ ރީތި އަދަބުތައް އެބަ ހުއްޓޭ އަދިވެސް. އަޅުން ނުދަންނަވަން އަޅުގަނޑަށް އިޙްތިރާމް ކުރުން މި އެއް ނޫން މި ދެންނެވީ އިނގޭތޯ. އެ ބެލެނިވެރިޔާއަށް އެނގުނު މި އުޅެނީ މުދައްރިސެއްކަން އައިސް އޭނަޔާއެކު އެބަ ތިބިކަން. ބަލަ އޭނަ ހަމަ ތުއްތު ދަރިފުޅެއް ގޮވައިގެން ހަމަ ހުރަސްކޮށް މިއަދު ކިހިނެއްތޯ ކަންތައްތައް. މި ވަރަށް ފަހުން ހިނގާ ދިޔަ ހާދިސާއެއްގެ ވާހަކަ މި ދައްކަނީ. ދެން އެ ކޮންމެ ކިޔަވައިދިނުމެއް ނިންމާފަވެސް އަޅުގަނޑު ރައްޔިތުންނާ ބައްދަލުކުރަން، ކްލާހުގެ، ސްކޫލްގެ ބެލެނިވެރިންނާ ބައްދަލުކޮށްފަ އެ ވާހަކަ އަޅުގަނޑު ދެންނެވި. އަދިވެސް އެ ރަށުގެ އެ އާދަ އެބަ އޮތް. އެހެންމަ މި ދީނީ ގޮތުން އިސްލާމް ދީނުގަ އަންގަވާފަ ހުރި ކަންތައްތައް ވެރިންނަށް ކަމޭހިތުން، މި ޢިލްމުވެރިންނަށް ކަމޭހިތުން، ޤަދަރު ކުރުން، މުދައްރިސުންނަށް އިޙްތިރާމް ކުރުން، މި ކަންތައްތައް ގެނެސް ދީގެން ވާނެ. މީތި އޮޅުން ފިލުވައި ދީގެން އަޅުގަނޑުމެންގެ މުޖްތަމަޢު އިސްލާމީ ވެއްޓެއްގެ ގޮތުގަ އޮންނާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އާދެ، އަޅުގަނޑު ހިތުން އަޅުގަނޑުގެ ސުވާލުގެ ޖަވާބު ތި ދެއްވީ ހަމަ. އަޅުގަނޑުމެން މި އިޖްތިމާޢީ މި ރީތި އާދަތައް އަދަބުތައް އަޅުގަނޑުމެންގެ ތެރެއަށް އަނބުރާ ގެންނަން ބޭނުން ކަމުގަ ވާނަމަ، އެ މަސައްކަތް ކުރަން އަޅުގަނޑުމެން ފަށަން ޖެހެނީ ހަމަ ކޮންމެ ބޭފުޅަކުވެސް އެ ބޭފުޅަކާ ހިސާބުންނޭ. ފަރުދީ ޒިންމާ ފެށެނީ ހަމަ ކޮންމެ ބޭފުޅެއްގެ ވެސް ޒިންމާ އެ ބޭފުޅަކާ ހިސާބުންނޭ. އެހެން ނޫންތޯ؟ އެގޮތަށް އަޅުގަނޑުމެން ކަންތައް، އަޅުގަނޑުމެން އެންމެން ވެސް ކަންތައް ކޮށްފި ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ މި އިޖްތިމާޢީ އަދަބުތައް އަލުން އަނބުރާ އިސާހިތަކު އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް ލިބިގެން ހިނގައިދާނެ. އެހެން ނޫންތޯ؟ އަޙްސަން، އަނެއް ވަރަށް ކުޑަކުޑަ ވާހަކައެއް. މިއަދު ފެނުނު މަންޒަރެއް އަޅުގަނޑު ހިއްސާކޮށްލާނަން. ހުޅުމާލޭގަ ދިރި މި އުޅެނީ. މޫދަށް ހުރިހާ ކުޑަކުދިން އެރި އާއިލާތައް އޮތް. އަޅުގަނޑާ ރައްޓެއްސަކާ ކޮފީގެ ތާ އަތިރިމަތީގަ އިނީ. އަޅުގަނޑަށް ފެންނަނީ ގާތްގަނޑަކަށް ހައެއްކަ އަހަރުގެ ފިރިހެން ކުއްޖެއް. އެތާ އެންމެން މޫދަށް އެރި، މޫދުގަ ހަމަ މަޖާ ކުރަނީ. ދެން މިހެން ކޮންމެސް ތަނެއް ރާނަން ޖަހާފަ ހުރި ޓިނުތަކެއް ހުރި. އެ ކުއްޖާގެ އަތުގަ ހިފައިގެން މަންމަ ގޮސް އެ ކުއްޖާ އެތާ ކޮޅަށް ބަހައްޓާފަ ހީސްލައްވަނީ. އެ ފާރަށް ނުވަތަ އެ ޓިނުގަނޑަށް. ފުރަތަމަ މައްސަލަ، ކޮޅަށް ހުރެ ހީސްލުން. އަޅުގަނޑުމެން ބަލަހައްޓައިގެން ތިބި ނުއެއް ދޮއްވަ ސޯޓު މައްޗަށް ނަގާފަ އޭނަ ދޫކޮށްލި. ތިންވަނަ މައްސަލަ، އިޖްތިމާޢީ ކިހާ ހުތުރު ކަމެއްތޯ؟ މި މިއަދު ހިނގި ކަމެއްގެ ވާހަކަ މި ދަންނަވަނީ. އަޅުގަނޑު އެބަހުރި ފޮޓޯ ވެސް ތަންކޮޅެއް ދުރުން އަޅުގަނޑު ނަގާފަ. ހަމަ ލޮލުން ކަރުނަ އިނގޭތޯ. މަންމަ އެކަން ކުރުވި. އެހެންމަ ފަރުދީ ޒިންމާ ވަރަށް ބޮޑު އިނގޭތޯ. އާދެ، އަޅުމެންގެ ވަގުތު ކުޑަތަންވަމުން ދާތީއާ އެކީގަ އިނގޭތޯ، އަޅުމެންގެ މިރޭގެ މި ދަންފަޅި މިހާ ހިސާބުން ނިންމާލާނަން. އިރާދަކުރެއްވިއްޔާ އަދި މިކަހަލަ އެހެން ފުރުސަތެއްގަ ޑޮކްޓަރ އަޝްރަފާ އެކީގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދު އަޅުގަނޑުގެ ހަމަ އެބައޮތް. އަޅުގަނޑުމެންގެ މިރޭގެ މި ދަންފަޅިއަށް ވަޑައިގެންދެއްވި ކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ މުވައްޒަފުންގެ ނަމުގަޔާ، ޕީއެސްއެމްގެ ނަމުގަ އަދި ހަމައެހެންމެ މިތަނަށް ވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުންގެ ނަމުގަ ޑޮކްޓަރ އަޝްރަފަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އާދެ، މިތަނަށް އަޅުގަނޑުމެންނާ އެކީގަ ހުކުރު އުފާގެ މިރޭގެ ދަންފަޅީގަ ބައިވެރިވަޑައިގެން ދެއްވަން ތި ހުރިހާ ބޭފުޅުން ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. ވަރަށް ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.